บวชเข้ามาแล้วก็ตั้งใจเฮ็ดเอา เฮ็ดก็เฮ็ดแบบบ่ต้องอยากดอก เฮ็ดไปเรื่อยๆ เอา ภาวนาไปเรื่อยเอา ความอยากเป็นมรรค อันเป็นมรรควิสุทธิ ถึงจะเป็นความอยากแห่งความหลุดพ้นก็ช่าง ให้เฮ็ดไปกลางๆ อย่าเอาความอยากมาขวาง เรียกว่าก็เป็นตัณหาอันหนึ่ง แต่ว่าเป็นตัณหาแห่งมรรควิสุทธิญาณ เป็นตัณหาแห่งความอยากพ้นทุกข์ อยากเข้าถึงความบริสุทธิ์หลุดพ้น เป็นตัณหาอันละเอียดอ่อนมากๆ แต่ว่าเพราะว่ามันเป็นความอยาก อยากแบบใด อยากไปนิพพาน อยากพ้นทุกข์ อยากบ่กลับมาเกิดอีก มรรควิสุทธิญาณตัวนี้แหละ แต่ว่าเฮาเฮ็ดไปเรื่อยๆ เฮาเอิ้นว่าตั้งใจมุ่งมั่นสู่จุดหมาย อธิษฐานบารมีในตนเอง ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนาอันสูงสุด เรียกว่าตั้งใจเอา ภาษาโลกว่ามันก็เป็นความอยากนั่นแหละ แต่ว่ามันเป็นความอยากที่ละเอียดอ่อน อยากไปในทางดีนะ เป็นความอยากที่เป็นมรรค มรรควิสุทธินะ ตั้งใจเอา เฮาเกิดมาแล้ว ถ้าสิพูดถึงความเลือกเกิด เลือกได้ แต่ว่าบ่แม่นเลือกในตอนนี้ แต่ว่าตั้งใจเฮ็ดตอนนี้ ตั้งใจเฮ็ดปัจจุบันนี้ คนอยากเป็นพระพุทธเจ้าก็ตั้งใจเลือกที่สิเป็นพระพุทธเจ้า แล้วก็สั่งสมทาน ศีล เนกขัมมะ ปัญญา วิริยะก็ว่าไป ตั้งใจเอาไว้ว่าอยากเป็นพระพุทธเจ้า มันก็เป็นได้ นี่แหละจึงว่าเลือกเกิดได้ อยากเป็นปัจเจก ก็เลือกไปทางปัจเจก อยากเป็นอสิติสาวกก็เลือกไป อยากเป็นอรหันต์ทั่วไปก็เฮ็ดไป จึงเรียกว่าเลือกเกิดได้จริงๆ บ่แม่นเลือกบ่ได้ เลือกได้ หังบ่แม่นเลือกตอนนี้ หมายถึงว่าบ่ได้แม่นเป็นตอนนี้ แต่ว่าเฮ็ดในตอนปัจจุบันชาตินี้ ตั้งใจมุ่งมั่นสู่จุดหมายไว้ว่า เหมือนผู้หญิงอยากเกิดเป็นผู้ชายจังซี้ มันก็เลยเอิ้นว่าเลือกได้และกระทำได้ตอนชาตินี้ และชาติหน้าจังสิได้ แต่ว่าต้องทำตามมรรควิธีมันเด้ นี่จักล่ะ นั่นแหละ ประกอบกันกับอธิษฐานบารมีจังซั่น แต่ว่าบาดเฮาเกิดเป็นหยังก็ช่างเถอะ เฮาฮู้แหละว่าทุกข์ทั้งนั้น เฮาเกิดหมู่มานี่ บ่มีผู้ใดปรารถนาความทุกข์ มีแต่ความปรารถนาความสุข ความสมหวัง ความมั่นคง ความจีรังยั่งยืน ปรารถนาทั้งตนเองก็ปรารถนาความสุข ทั้งผู้อื่น หมายถึงมารดาบิดาญาติสายโลหิตตลอดบุตรสามีภรรยาทั้งหลายก็ปรารถนาให้ทุกคนมีความสุขสมหวัง แต่ว่ามันบ่เป็นไปดังที่เฮาปรารถนา เฮาเกิดมาท่ามกลางตัณหา เกิดมาท่ามกลางความเห็นแก่ตัวของบุคคลผู้อื่น และแม้นความเห็นแก่ตัวของบุคคลผู้อื่นก็ช่างเถอะ สู้ความเห็นแก่ตัวของเราไม่ได้ แต่ก็ลา แท้ที่จริงแล้วก็คือว่า เฮาเห็นว่าบุคคลผู้นั้นเห็นแก่ตัว บุคคลผู้นั้นเอาเปรียบ บุคคลผู้นั้นข่มขู่ข่มเหง รังแกและทำร้าย นั่นคือความอยากของเราเอง อยากให้เขาเป็นอย่างนั้น เป็นอย่างนี้ อยากให้เขาเป็นไปดังใจตัวเอง คือว่าเฮาไปต่อสู้นะ สิเอิ้นว่าต่อสู้กับตัณหาของผู้อื่นมันก็สู้บ่ได้อยู่แล้วนะ แท้ที่จริงแล้วคือตัณหาเจ้าของ ก็เลยว่าให้ทุกคนต่อสู้กับตัณหาเจ้าของดีกว่า ชนะคนอื่นแม้นหมื่นแสน นั่นคือความแพ้ ไม่ใช่ความชนะเด้อ ชนะตนเพียงคนเดียว หลุดพ้น หรือชนะภัยทั้งปวง ชนะตนเพียงคนเดียว ตนคือความเห็นแก่ตนนั่นแหละ หลุดพ้น หมายถึงชนะภัยทั้งปวง จักไม่ได้กลับมาเป็นผู้แพ้อีก จงสู้กับตัณหาเจ้าของนั่นแหละ บ่ต้องไปสู้กับตัณหาผู้อื่น ตัณหาผู้อื่นคือตัณหาเจ้าของเด้อ ฟังดีๆ เด้อ อยากให้เขาเป็นจังซั่น อยากให้เขาเป็นจังซี่ บ่อยากให้เขาเป็นเช่นนั้นเลย อยากให้เขาเป็นเช่นนี้ นั่นคือตัณหาเจ้าของ แม่นบ่ล่ะ บ่อยากให้เขามารังแกข่มเหงผู้นั้นผู้นี้เป็นแบบนั้น เขาน่าสิจังซั่นเนาะ เขาน่าสิจังซี่เนาะ นี่คือตัณหาตัวเอง นี่คือความอยากตัวเอง อุ้ย แต่เป็นกูเบิ่งเด้ นี่คือตัณหาตัวเอง เข้าใจบ่ล่ะ กูสิเฮ็ดแบบนั้น กูสิเฮ็ดแบบนี้ แต่กูมีอำนาจ นั่น นี่คือตัณหาตนเอง ความอยากของตน จั่งว่าเฮาบ่ต้องไปสู้กับตัณหาผู้อื่นดอก สู้กับตัณหาเจ้าของเองซะ ทุกคนเกิดมาเพื่อปรารถนาความสงบสุข แต่ว่าขึ้นชื่อว่าความเกิดแล้ว หาความสงบสุขบ่ได้แน่นอน ล้านเปอร์เซ็นต์ บ่มีทาง บ่มีอิหยังจีรังยั่งยืน บ่มีอิหยังสิว่ามั่นคง บ่มี มีแต่ตาย เกิดดับ นั่นแหละ ว่าเฮาเลือกได้ แต่ว่าถึงบ่เลือกไปชาติหน้าดอก แต่ว่าเลือกสิปฏิบัติเพื่อให้ตนเองพ้นจากความเกิดในชาตินี้แหละ มัคควิธี มัคคานุคา หรือมัคควิสุทธิยา มีไว้แล้ว พุทธเจ้าสอนแล้ว นั่นแหละ พุทธเจ้าสอนแล้ว วิธีธรรม หมายถึงเดินตามหนทางแห่งความบริสุทธิ์หลุดพ้น อันที่เว้าไปเมื่อกี้นี่ ภาษาบาลีนั่นแหละ เฮาเฮ็ดเอาของเฮาเอง บ่มีผู้ใดปรารถนาความทุกข์จักคนดอกอยู่นี่เนาะ บ่ได้ว่าแต่อยู่นี่เลย ทั้งโลกเลย บ่ว่าสิสัตว์เดรัจฉานหรือคนหรือมนุษย์ เทวดานะ ปรารถนาความสุขสมหวังและความมั่นคงเบิดทุกคนเลย แต่ว่ามันบ่เป็นไปได้ดังที่เฮาปรารถนาดอก นั่นแหละ บ่มีผู้ใดต้องการสงคราม บ่มีผู้ใดต้องการอันตรายใดๆ ทั้งสิ้น บ่มีเนาะ แต่ว่าผู้คนเฮาได้เกิดมาแล้ว เฮาเลยจำเป็นต้องต่อสู้เป็นธรรมดา ต่อสู้เพื่อเอาตัวรอด แม่นบ่ล่ะ นั่นแหละ มันเลยเป็นตัณหาชนตัณหา ตัณหาเขา ตัณหาเรา ตัณหาของเขา หมื่นแสนล้าน มันคือตัณหาเรา ฟังดีๆ เด้ ว่าอีนั่นโลภโลภ อีนี่เป็นจั่งซั้น ความจริงคือตัณหาเจ้าของ คือความอยากของเจ้าของนี่ อยากให้เขาบ่โลภ แม่นบ่ อยากให้เขาดี อยากให้เขาเป็นนั่นเป็นนี่ นั่นแหละคือความอยากของเจ้าของเอง บอกว่าบ่ต้องไปต่อสู้กับไผดอก ต่อสู้กับใจตนเองดีที่สุด ที่เพิ่นว่าไว้นั่นแหละ มารผู้มีฤทธิ์คือความคิดของเฮาเอง มันสามารถแสดงฤทธิ์ไปทางดีก็ได้ แสดงฤทธิ์ไปทางร้ายก็ได้เนาะ เพราะตัณหาตัวเองนั่นแหละ บอกว่าบ่มีผู้ใดปรารถนาสงคราม แต่ว่าถ้ามันเกิดขึ้นแล้วก็ต้องดิ้นรนเอาตัวรอดเหมือนกัน มันเลยเหมือนกับเฮาเห็นแก่ตัวแล้วบ่เหมือนล่ะ หรือว่าเขาเห็นแก่ตัว หรือว่าเฮาเห็นแก่ตัว ที่จริงเห็นแก่ตัวนำกัน ว่าจั่งว่าบ่ต้องไปต่อสู้กับไผ ต่อสู้กับความรู้สึกตัวเองให้มันได้ วางความรู้สึกในความยินดีพอใจกับทุกสิ่งทุกอย่างให้มันได้ อยากให้เขาเป็นแบบนั้นแบบนี้ เฮาก็ยินดีพอใจอยากให้เขาเป็น คือตัณหาเจ้าของเด้ นั่นแหละ คือความอยากของเจ้าของเองเด้ บ่แม่นของผู้อื่นเด้นั่น อยากให้เขาตามใจเจ้าของ อยากให้เขาเฮ็ดจั่งซั้นเฮ็ดจั่งซี้ ก็นั่นแหละคือความอยากของเจ้าของคือเก่า นั่นแหละ เพราะว่าถ้าเฮามองเห็นโลกนี้เป็นทุกข์ มองเห็นโลกนี้เป็นความบ่จีรังยั่งยืน มองเห็นโลกนี้หาความมั่นคงบ่ได้จักอันจักอย่าง นั่นแหละคนได้เอิ้นว่าได้ดวงตาเห็นธรรม จักว่าล่ะ เห็นโลกนี้ เห็นความเกิด เกิดเป็นหยังก็ซ่าง เป็นทุกข์ทั้งนั้น นั่น เห็นโลกนี้ เห็นตัวเอง และสิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนบ่ได้ บ่มีความเที่ยงแท้จักอย่าง นั่นแหละเอิ้นว่าดวงตาเห็นธรรม เห็นโลกนี้สุดท้ายแล้วต้องแตกดับ เอิ้นว่าเห็นสุญญตา เห็นความบ่จีรังยั่งยืน เห็นความบ่มีตัวตน บ่มีหยังสิเข้าไปถือเอาได้ บ่มีหยังสิไปพึ่งพาเอาได้ บ่มีหยังที่สิเป็นไปดังที่เฮาหวัง นั่นแหละเอิ้นว่าได้ดวงตาเห็นธรรม คือเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา นี่ เมื่อเห็นแล้ว สัมมาทิฏฐิเกิดแล้วนี่ สิเอิ้นว่าสัมมาทิฏฐิก็ได้ แล้วเฮาเฮ็ดจั่งใดเฮาสิขจัดสิ่งอื่นๆ ที่เคยมีความเห็นผิดๆ มาในความเชื่อ มันวางบ่ได้ยากเด้ ถ้าเฮาเข้าใจวิถีมันล่ะ วิธีธรรมมันแล้ว วิธีธรรมทางใจเฮา พระนิพพานนี่มันบ่ได้ไกลเกินเอื้อมดอก ละความเห็นอันเป็นความเชื่อผิดๆ เป็นหยังคือว่าเชื่อผิดๆ เชื่อผิดคือเชื่อว่ามีพระเจ้าดลบันดาล มีพระพรหมดลบันดาล มีสิ่งศักดิ์สิทธิ์ดลบันดาล มีผู้วิเศษดลบันดาล มีผู้มีฤทธิ์มีเดชดลบันดาล เพื่อให้ตัวเองพ้นจากความทุกข์ นี่ เว้นขาดออกเลยบัดนี้ ไม่มีความเชื่อแม้แต่นิดหนึ่งน้อยหนึ่ง ความจริงเทียบเอาตนเองนี่ เฮาบ่มีความเชื่อจักหน่อยเลยเด้ แนวจั่งซั้น พระอินทร์สิดลบันดาลหยังให้เฮาได้ พระพรหมสิดลบันดาลหยังให้ได้ พ บ่ต้องไปพูดถึงเลยเรื่องพระจงพระเจ้า บ่มีในความคิดเฮาอยู่แล้ว ผู้มีฤทธิ์มีเดชนี่ เฮาบ่ได้สนใจเลย บ่เชื่อเลยว่าเขาดลบันดาลหยังได้ นั่นแหละ ถึงจะเชื่อว่าไม่เชื่อ เฮาก็บ่ถือเอาเด้นี่ รู้จักบ่ล่ะ ฟังดีๆ เด้ ถึงจะเชื่อว่าไม่เชื่อ ว่ามีผู้มีฤทธิ์ดลบันดาล นั่นก็คือความเชื่อ แต่เราไม่ได้เชื่อ รู้จักบ่ล่ะ เขาบ่ได้ถือเอา เข้าใจบ่ ถึงจะเชื่อว่าไม่เชื่อว่ามีผู้มีอิทธิฤทธิ์ดลบันดาล มีสิ่งศักดิ์สิทธิ์ดลบันดาล นั่นก็เป็นการถือเอาความเชื่อ แต่ไม่ใช่ถือเอา เป็นความเห็นตามความเป็นจริง เข้าใจบ่เนี่ย เป็นความเห็นตามความเป็นจริงเด้นี่ ความเป็นจริง เฮาบ่เชื่ออยู่แล้วว่าสิ่งทั้งหลายเหล่านั้นสิมาดลบันดาลนั่นนี่ผู้ใดได้แน่ แต่ว่าเฮาบ่ได้ยึดมั่นถือมั่นในความเชื่ออันนั้น ถึงจะเชื่อว่าไม่เชื่อ มันก็คือความเชื่อ แต่มันไม่ใช่ความยึดมั่นถือมั่น มันเป็นความจริง นี่ เฮาเห็นตามความเป็นจริงนี่ต่างหาก นั่นแหละ ซุคนก็ใช้ความคิดพิจารณาของตัวเอง ประสบการณ์ชีวิตของเจ้าของเองที่ผ่านมาตั๊ว เคยขอมาตะพึดตะพือมาแล้ว ไผก็ตาม เพราะมารดาบิดา ปู่ย่าตายาย หวังดีต่อลูกหลานของตนเอง อยากให้ลูกหลานตนเองมีชีวิตที่สุขสมหวังเนาะ ก็เลยพากันไปหาขอร้องอ้อนวอนสิ่งศักดิ์สิทธิ์ แม่นบ่ล่ะ ว่าสิ่งทั้งหลายเหล่านั้น เฮาก็เลยมีความฝังใจ เกิดกลายเป็นความเชื่อ บัดนี้ถ้าไม่ทำ กลัว แม่นบ่ กลัวว่าจะผิดนั่นผิดนี่ กลัวหยัง กลัวตัวเองไม่มีความสุขนั่นแหละ กลัวตัวเองฉิบหาย กลัวตัวเองเจอภัยพิบัติ กลัวตัวเองและคนในครอบครัวตัวเองเป็นนั่นเป็นนี่ เห็นบ่ล่ะ ซั่นแหละ นั่นแหละจั่งว่า ถ้าเฮาเอาธรรมะที่เพิ่นแสดง ธรรมะที่เป็นความจริงอยู่แล้วออกมา เปรียบเทียบกับประสบการณ์จริงในชีวิตจริงของเจ้าของเอง ความเชื่อนั้นจะหายไป นั่นแหละ เหลือแต่ว่าทำอย่างไรบัดนี้ จึงจะวางจิตเป็นกลางกับทุกสิ่งทุกอย่างได้ นี่ จึงบอกว่ามันบ่แม่นของไกลเกินเอื้อมดอก พระนิพพาน หมดความปรารถนาก็แม่น หยุดคิดก็แม่น อสังขตธรรมนั่นแหละ เป็นผู้เข้าถึงสุญญตาก็แม่น สุญญตวิโมกข์ วิโมกข์สี่ก็แม่น ชื่อพระนิพพานมันมีหลาย ดับเย็นก็แม่น นั่นแหละ ชื่อพระนิพพานมันมีอยู่ตั้ง 30 ชื่อ ชื่อมันก็คือเป็นของเทียบ เป็นสมมุติอันหนึ่งที่เปรียบเทียบเพื่อให้เกิดความเข้าใจและในการปล่อยวางซื่อเด้ จักบ่ล่ะ นั่นแหละ ภิกษุสงฆ์เฮาบวชเข้ามาแล้ว ก็ตั้งใจเอานะ การที่ฝึกหัดตอนที่เป็นฆราวาสนี่มันยาก มันขัดต่อการดำรงชีวิตหลายอย่าง บัดนี้เฮาได้ถิ่มครอบครัวออกมาแล้ว จั่งว่าผู้ใดบวชเพื่อหวังมรรคผลนิพพานก็อย่าอยู่ใกล้บ้าน แม้นสิเป็นวัดปฏิบัติก็ซ่าง อย่าอยู่ใกล้ ยังไงยังไงก็ซ่าง มันสิมีปลิโพธกังวลด้วยกับบุคคลที่รู้จัก แม่นบ่ล่ะ กังวลเด้ เพราะเฮาบ่ทันได้ปล่อยได้ ถ้าหมู่พวกมาเล่นนำ ยิ่งแท้น้อ ตั้งแต่กี้เฮาเคยนั่น เฮาเคยนี่ มาคุยเด้ สิเว้าเรื่องอดีตเก่าๆ กันเด้ นั่นแหละ เอิ้นว่ากังวล หลายๆ อย่างน่ะ ในญาติ ในพี่น้อง นั่นแหละ มันหลายโพด ปลิโพธนั่นน่ะ ปลิโพธแปลว่าความกังวล ก็บ่ต่างกันกับนิวรณ์นั่นน่ะ เปรียบเทียบแล้วอันเดียวกันก็ได้ นิวรณ์ก็กังวลนั่นแหละ นิวรณ์ก็เลย ปลิโพธก็กังวลนั่นแหละ จั่งซั้น เพิ่นจึงให้หาที่สัปปายะหรือห่างออกไกลบ้านตัวเองซะ บางทีก็เห็นมารดา เห็นบิดา เห็นปู่ย่า เห็นตายาย ลุงป้าน้าอา เจ็บไข้ได้ป่วย กังวล ถ้าบ่ไปเยี่ยมไปยามไปเบิ่งกันก็ว่า นี่แหละคุณ แม่นบ่ล่ะ ก็ว่าหลายๆ อย่างนั่นแหละ ถ้าหมู่พวกมาคุยนำ ผู้นั้นผู้นี้มา โอ้ย มีปัญหานั่นน่ะนี่ เฮ็ดจั่งใด มาปรึกษาเด้ นั่นแหละ ล้วนแล้วแต่เป็นปัญหาอยากได้ดั่งใจแห่งโลก แม่นบ่ล่ะ จึงบอกว่าหนีออก บวชอยู่ไกลๆ ไกลๆ บ้านเจ้าของเอง หนีไปทางต่างจังหวัดโลด หม่องมันดีเนาะ เฮาสิตัดปลิโพธ เฮาสิตัดความกังวล เฮาสิตัดต่างๆ นั่นแหละ ที่เป็นเครื่องข้องเครื่องคา ออกมาแล้ว ตัดสินใจเด็ดเดี่ยวแล้วก็ออกมา ตัด ฝึกหัดเอาตัวเองบัดนี้ พยายามอยู่กับตัวเองให้มันได้ เฮาบ่ต้องไปสู้กับกิเลสตัณหาอุปาทานหรอก หรือความอยากได้ดังใจของไผดอก สู้กับตัณหาอุปาทานความอยากได้ดังใจของเจ้าของดีกว่า สู้กับอารมณ์ตนเองดีกว่า เห็นบ่ล่ะ นั่นแหละ อย่าว่าแต่ผู้อื่นเห็นแก่ตัว ความจริงแล้วคือเรานั่นแหละเห็นแก่ตัว แม่นบ่ ที่ว่าสู้กับเขาเพื่อสิเอาชนะนี่ บ่มีสำหรับเฮา บ่มีความชนะ แล้วก็บ่มีแพ้ มีแต่การปกป้องตนเองออกมาซื่อๆ เพื่อทำประโยชน์ต่อไปในภายภาคหน้าซื่อๆ ทำประโยชน์ของมันบ่ได้หวังเอาประโยชน์พร้อม ประโยชน์ผู้อื่น เฮานี่เบิดประโยชน์แล้ว บ่มี บ่ได้หวังว่าสิมีชื่อเสียง บ่ได้หวังว่าสิได้ลาภสักการะนะ นั่นแหละ เหมือนบ่ต่างดอกจากองค์พระธรรมกถึก บ่ได้แสดงธรรมเพื่อหวังลาภสักการะ แสดงธรรมบ่มีความกระทบก็แล้วกัน แต่คนอื่นสิคิดว่ากระทบก็เป็นเรื่องของเขา การแสดงธรรมเป็นโดยลำดับอีกนะ มุ่งเน้นมรรคผลนิพพานอีก นั่นแหละจั่งซั้นล่ะ มันบ่อยากได้ลาภสักการะ มันบ่ได้อยากประโยชน์หยังแล้ว มันก็สุดส่ำนี้หนึ่งตั๊ว สิไปอธิบายหยังไปทั้งห้าอย่าง นั่นว่า นั่นแหละ ธรรมกถึกห้าอย่าง บ่กระทบกระเทียบกระฟิดกระเวียง หรือไม่ได้ยกตนข่มท่าน แม่นบ่ล่ะ นั่นแหละ การแสดงธรรมมันเป็นอัธยาศัยอย่างหนึ่งซื่อๆ เด้ มันบ่ได้ไปตั้งไว้ว่ากูสิว่าให้ผู้นี้ กูสิจ้องให้ผู้นี้เด้ แต่ว่าเป็นการนำความจริง เพื่อผู้ฟังได้ประโยชน์จากการได้ยินได้ฟัง ได้ประโยชน์ คือเฮาเว้าเรื่องต่างๆ มาเรื่อยๆ นั่นแหละ นำความจริงออกมาเว้า ทุกคนฟังแล้วก็เกิดได้ประโยชน์ เข้าใจบ่ล่ะ เอาไปรักษาปกป้องตนเองได้ แล้วก็เข้าใจหลายๆ อย่างในชีวิตเจ้าของเอง สมมุติว่าถ้าผู้ใดเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตาได้ แม้นสิวางอารมณ์ต่างๆ บ่ทันได้ นั่นเรียกว่าได้ดวงตาเห็นธรรมเป็นทางแล้ว อยากว่า แล้วก็ละความเชื่อต่างๆ ที่เคยมีมานาน ออกจากความเห็นของเจ้าของทั้งเบิด จนเกิดกลายว่าบ่มีความเห็นอื่นๆ แล้ว มีแต่ความจริง ว่าซั่น เชื่อผีสางนางไม้เทวดา เชื่อพญานุ่งพญานาค เชื่อพญาช้าง เชื่อหยังก็ซ่างว่าเขาจะดลบันดาลสุขและทุกข์ให้กับเราได้ บ่มีเลยเด้นี่ บ่มีเลย เชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล ก็บ่มีเลยอีก อย่าบ่น บ่มีในจักหน่อยเลย เป็นดุจดั่งสังข์ที่ขัดดีแล้วล่ะ ขาว นี่แหละ ทุกคนก็วางใจแบบนี้ วางใจแบบให้มันได้แบบนี้ บ่ต้องไปเกรงใจดอกสิ่งศักดิ์สิทธิ์ โอ้ย ต้องไปเฮ็ดนำ ย้านคาลำ หมายคาลำหมายถึงว่าผิด เข็ดขาด ผิด ถ้าทำผิดสิ่งนี้ตามความเชื่อที่ตัวเองเคยมีมาก่อน กลัวตัวเองจะเจ็บไข้ได้ป่วย เรื่องคาลำ ผิด ผิดทาง ย้านแต่ของบ่มีความสุขนั่นเอง นึกถึงหม่องสุดท้ายโลดนา หม่องมันตายนั่นเนาะ ผู้ถือก็ตายคือกัน ผู้บ่ถือก็ตายคือกัน แต่ว่าคนละต่างตายกันเด้ ตายโดยไม่มีความห่วงกังวล กับตายด้วยความกังวล มันคนละอย่างกันเด้ นั่นแหละ จั่งว่าให้แต่ละคนนั่นน่ะตั้งใจเอาในตัวเอง บ่ต้องไปเฝ้าเบิ่งกิเลสไผดอก การเฝ้าดูกิเลสคนอื่น การไปว่าบุคคลผู้นั้นเห็นแก่ตัว บุคคลผู้นี้เป็นอย่างนั้นนั่น นั่นคือตัณหาตัวเอง คือความเห็นแก่ตัวของตัวเอง เข้าใจบ่ล่ะ นั่นแหละ คำว่าปล่อยวางกับปล่อยปละละเลยก็มันต่างกันอยู่เด้อ ปล่อยวางจากสิ่งทั้งหลายทั้งปวงได้อยู่ แต่ว่าถ้าเมื่อมีเหตุเพศภัยต่างๆ อย่าปล่อยปละละเลย ก็ต้องแก้ไขดัดแปลงเป็นธรรมดา เห็นปะ ซั่น คือเขาบอกว่าถ้ามีผู้ใดมาก่อกวนบุกรุกทำร้าย ขับออกไปและป้องกันตัว จึงบอกว่าหมู่ภิกษุสงฆ์ของเฮาเข้ามาแล้ว ถ้ามีคนมารังแกทำร้ายก็ป้องกันตัว พอตีปากก็ตีแม่งโลด จักบ่ล่ะ พอค้อนฟาดก็ฟาดโลด เมตตามันบัดนั้น จักบ่ล่ะ เมตตาให้มันหนี เดี๋ยว จั่งซั่นแหล้ว ฟังยากอยู่เด้ เนาะ เป็นคือจั่งเป็นตาเข้าใจยากอยู่เด้ ปานนั้นเพิ่นว่าปล่อยวาง ว่าเด้ ปล่อยวางกับปล่อยปละละเลยมันคนละอย่างกันเด้อ เฮาเป็นผู้ปฏิบัติธรรม เพื่อเข้าถึงจุดสูงสุดคือปล่อยวาง แต่เฮาก็บ่ได้ปล่อยปละละเลยต้อยถิ่ม อันใดที่มันเป็น อีหยังที่เฮ็ดให้บุคคลหมู่มากหรือตนลำบาก เสียชีวิตทรัพย์สิน ก็ต้องป้องกันตนเป็นธรรมดาตั๊ว แม่นบ่ล่ะ ก็สิปล่อยให้เขาฟันคออยู่หั่นบ่ ฟันคอมันก่อนสิบ่ดีกว่าบ่เนาะ แม่นบ่ ตาสิน ไผมายิงก็ยิงมันก่อนก็ได้ตั๊ว เรียกว่าปล่อยวาง ยิงแบบปล่อยวาง เฮ็ดได้บ่ ตาสินเจ้า บ่แม่นสูนใส่เขาเด้ คนละอย่างกันเด้ ยิงเฉยๆ เรียกว่า ฆ่าเฉยๆ เพราะเมตตาหรอกจึงฆ่ามึง ฟังผู้บ่ฮู้จักดอก แต่ว่าเฮาก็บ่งึดไผอยู่แล้วครับ บ่เคยแคร์ไผอยู่แล้ว นั่นแหละ ก็เฮาบ่ได้ไปเฮ็ดทำลายไผแหม แม่นบ่ บ่แคร์ก็เลย แม่นบ่ซั่น เฮาบ่ได้ไปทำลายเบียดเบียนผู้ใดนี่ล่ะ เว้าไปซื่อๆ เด้ แต่ว่าเฮ็ดอีหลีเด้ แต่มึงมา ตอนนี้มันก็เว้าซื่อๆ อยู่นั่นแหล้ว แต่ถ้ามึงมาก็ตีปากแม่งคือกัน ของบางอย่าง ด้วยคำพูดก็สามารถแก้ไขเหตุการณ์ได้ เห็นบ่ล่ะ แต่ว่าของบางอย่างต้องใช้การกระทำโดยทางกายเด้ จั่งซั้นแหละ อันใดควรอันใดบ่ควรก็เบิ่งเอาตั๊ว แต่ว่าทุกคนเห็นเข้ามาในตนเองซะ เราจะทุกข์ เราจะลำบาก ชาตินี้เป็นชาติสุดท้ายเสีย อยากว่า เขาก็สิว่าเห็นแก่ตัว ก็เป็นเรื่องความเห็นของเขา จักบ่ แต่ว่าเราละความเห็นออกเสีย นั่นเป็นเรื่องของเขา นั่นเป็นอารมณ์เขาเด้ อย่างเช่น เฮาสิไปอธิบายให้เขามาเข้าใจว่าเฮาปฏิบัติเพื่อนั่นเพื่อนี่ จั่งซั้นจั่งซี้ นั่นคืออารมณ์ตนเอง นั่นคือความเห็นแก่ตัวของตนเอง เห็นแก่ตัวว่าอยากให้ผู้อื่นยินดีกับตน หรืออยากให้ผู้อื่นเข้าใจตน นั่น แม่นบ่ล่ะ จั่งซั้นตั๊ว จึงว่าเฝ้าพยายามระวังความคิดของเจ้าของโลดนะ หลักสูตรปฏิบัติก็มีให้แต่ละองค์แต่ละองค์อยู่แล้ว หมู่ภิกษุบวชใหม่บวชเก่าก็ซ่าง ถ้าอ่านพระวินัยบ่ทันได้จบก็อ่านไปเรื่อยๆ นั่นแหละ บ่เคร่งเครียดก็ได้ แต่ว่าให้อ่าน อ่านไป เพราะว่ามันเป็นเครื่องรักษาตนเด้อ ถ้าเฮารักษาศีลดีแล้ว ศีลนั่นแหละจะกลับมารักษาเรา จักเวลา เฮาจะเกิดกลายเป็นคนที่ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย สิ่งทั้งหลายเหล่านั้นจะกลับมารักษาเราเอง โดยที่เฮาบ่ต้องไปรักษาอิหยังกับมันดอก ใจของเฮามันโล่งว่างออก ความคิดแม้เพียงน้อยหนึ่งนิดหนึ่งก็บ่มีเลย ในการทำลายไผ บ่มี บ่มีเลยเด้ สิไปทำลาย แต่ว่าถ้าเขามาทำลายก็ต้องป้องกันตัวเด้ รู้จักบ่ล่ะ แต่ว่าคิดสิเอาชนะนี่มันบ่มีเด้ จักว่าล่ะ จั่งซั้นแหละ ฟังยากอยู่เนาะ ฟังยากยาก มันบ่ยากดอกว่า แต่คนปฏิบัติแล้ว นั่นแหละ บอกหมู่ภิกษุสงฆ์บอกเขามาแล้ว แจกกันเรียบร้อยแล้วมั้งเนาะ เป็นหนังสือ หนังสืออริยวินัยนั่นแหละ อริยะแปลว่าผู้ไม่เบียดเบียน แปลว่าผู้ไม่มีศัตรู เพื่อหนทางนี้เป็นหนทางแห่งผู้ไม่มีศัตรู หรือการกระทำนี้ คำพูดนี้ ความคิดนี้ ก็ว่าไป เรียกว่าอริยวินัย นั่นแหละ มันเป็นเครื่องรักษาตนเอง ถ้าเฮารักษาตัวเฮาดีแล้ว มันยังมีดอก เครื่องรักษาเฮาเองก็คือศีลนั่นแหละ จะกลับมารักษาเฮาเอง มันสิเหนือกันอันหนึ่งไปอีกนะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ที่ว่านั่นแหละ บ่ถึงคาก็บ่ตายดอกเนาะ ถ้าถึงคาได้เฮ็ดจั่งใดก็ตาย ถึงบ่ถึงว่าแต่มันตาย ตายแนวใดก็ตาย ซ่างแม่งนะเนาะ มันตายเลย บ่ได้งึดจักเม็ดเลยนะ นั่นแหล้ว เฮ็ดจั่งใดมันก็ตายอยู่แล้วแหม เนาะ ป่วยจัก 10 ปีจั่งตายกับถืกยิงตายทีเดียว หูย กูเลือกเอาถืกยิงตายอยู่แล้ว เนาะ หรือสิเอาป่วยบ่จักซี่มึง แน่ ฟ้าผ่าเปรี้ยง ตายบาดเดียว โอ้ย มักก็สิมาป่วยเป็นปีพุ้นเนาะ มันเฮ็ดหยังมันก็ตายอยู่แล้วแหม จั่งซั้นตั๊ว นั่นแหละคือเฮาเข้าใจและถึงที่สุดของมันว่ามันต้องตายอยู่แล้วนะ เฮาเลยบ่ได้หวั่นไหวกับความตาย บ่งึด นั่นแหละ เป็นจั่งซั้น หันเข้ามาเรื่องการปฏิบัติ ตามธรรมดาเฮาก็รักษาพระวินัยล่ะ ภิกษุบวชใหม่เฮาก็ทันได้รู้ พระอรหันต์ก็เฮ็ดผิดโลกอยู่เด้ แต่ว่าบ่มีโทษ เข้าใจบ่ล่ะ สมัยแต่กี้พระอรหันต์ก็เฮ็ดผิดอยู่เด้ นั่นแหละพุทธเจ้าจึงบัญญัติว่าควรกับไม่ควร เพิ่นจึงมีพระวินัยขึ้นมาเรื่อยๆ เห็นบ่ล่ะ เป็นธรรมดา เมื่อศึกษานี่แล้ว มันก็เป็นเครื่องอยู่ของเฮาเองนั่นแหละ ภิกษุสงฆ์ก็ดี เรียกว่าอยู่ในพระวินัย อยู่ในพระธรรมอันเดียวกัน ถ้าพระวินัยตั้งอยู่ มรรคผลนิพพานก็ตั้งอยู่ อยู่ในคนบุคคลผู้ตั้งอยู่ บุคคลผู้ศึกษาอยู่ มรรคมีองค์แปด ตราบใดที่ทุกคนเข้าใจสัมมาทิฏฐิถูกต้องดีแล้ว พระอรหันต์ก็มีอยู่ในหั้น จักว่าล่ะ ถือว่าอรหันต์หรือมรรคผลนิพพาน ก็อยู่ในกับบุคคลผู้ในมรรคมีองค์แปดนั่นแหละ มรรคเป็นต้น ผลเป็นปลาย ถ้าเฮาอยู่ในหนทางของมันอยู่แล้ว ผลมันก็คือพ้นทุกข์นั่นเอง นั่นล่ะ ฝึกเอา เฮ็ดเอา แต่สำหรับพวกเฮาก็ใช้หลักสูตรนี้ ได้สักหลักสูตรอานาปานสติ คือสติปัฏฐานสี่ แล้วเฮาก็ตั้ง แต่ว่าเป็นเทคนิคพิเศษ หรือฝึกหัดการสร้างกรรมฐานขึ้นมาอันใดอันหนึ่ง เพื่อเป็นฐานที่ตั้งแห่งความรู้สึก เป็นวิหารธรรมแห่งเราเอง เป็นเครื่องอยู่ก็ว่า เป็นวิหารธรรมก็ว่า เป็นการทำความรู้สึกให้อยู่ในกายแห่งตนเองก็ว่า อย่าหนีหลักสติปัฏฐานสี่ สติแปลว่านึก ปัฏฐานแปลว่าตั้งไว้ ยังลงเข้าถึง ปัฏฐาน จั่งว่ามั่นคงกับความรู้สึกที่อยู่ในกาย นี่ อยู่ในเวทนา อยู่ในจิต นั่นแหละ เดี๋ยวธรรมคือสิ่งทั้งหลายทั้งปวง นั่นก็เกิดของมันเอง ถ้าสิพูดถึงอานิสงส์แห่งการทรงฌานเจริญฌานนะ มันรอดได้แบบโยนความดีให้ปาฏิหาริย์โลด ที่จริงก็คือเป็นกำลังจิตแห่งตนเด้อ คือจั่งเฮาเห็นข่าวเครื่องบินตก มีผู้รอดอยู่ผู้เดียว เขาเฮ็ดหยังเขาคือรอดเนาะ จักว่าล่ะ เขาทรงฌานเด้นะ เขาทำสมาธิมาตลอดเด้นะ เป็นคนเกิดอยู่ต่างประเทศ แต่ว่าเชื้อสายอินเดีย เชื้อสายอินเดียกับอังกฤษหรือหยังนี่แหละ แต่คนผู้นี้สิมักสินั่งสมาธิตลอด แต่ว่ามักสิอยู่กับลมหายใจ ในขณะที่บ่แม่นข่าวว่าหากะเฮ็ดตอนที่เครื่องบินคลึงๆ คลึงๆ เด้ จักว่าล่ะ เขาเฮ็ดมานานแล้ว เป็นเครื่องสั่งสมเขามานานแล้ว คิดเบิ่งอันที่มีข่าวเครื่องบินตกตายเบิดนั่นแหม บ่เบิดดอก ยังผู้เดียว ลาวก็แค่บาดเจ็บ คือจั่งเป็นขาหันขยกขยกจักหน่อยหนึ่งเด้ ฟังลาวเว้านี่ ลาวสะสมการทำสมาธิมานานนั่นแหละ จิตลาวก็ตั้งมั่นดี ในฌานดีแล้วนะ ในขณะที่คนกรีดร้องเสียงหน้าหวาดกลัวย้านตาย สำหรับลาวนี่สงบนิ่ง อยู่กับลมหายใจเลย นั่นแหละ ลาวก็ไปนั่งในที่ที่คนบ่อยากนั่ง ลาวไปนั่งในที่ที่คนบ่อยากนั่ง เลข 11 มันเป็นเลขขวางสำหรับเขา แต่คนผู้นี้จัก ลาวทำสมาธิ ลาวภาวนา ลาวเห็นนิมิตของลาวอยู่ตลอด ตลอด นิมิตหยัง นิมิตเลข 11 ก่อนสิเกิดเหตุมื้อหนึ่ง คือเห็นจั่งซี้แท้ ลาวขึ้นเครื่องบินแล้ว ลาวไปขอเปลี่ยนแลกที่นั่ง เขาก็มัก แล้วเขาบ่มักเลขนี้เนาะ ลาวก็ไปนั่ง เครื่องบินเริ่ม ลาวก็ทำสมาธิของลาวเองน่ะ อยู่กับลมหายใจเข้าออกนะ มีอาการปีติเป็นตัวยืนยันว่าเป็นผู้ทรงฌาน เมื่อเครื่องบินเกิดเครื่องมันรวนขึ้นมาปุ๊บ คอมมันรวน บ่สามารถยกหัวเครื่องบินขึ้นสูงกว่านั้นได้ปุ๊บ นั่นแหละ หัวก็ดักลงมา คนอื่นฮ้องกรีดหวีดร้องวีดวีดวาดวาด ย้านตาย แต่ว่าลาวนี่ตั้งใจอยู่กับลมเลย อยู่กับอุณาโลมนั่นแหละ ตั้งใจอยู่กับปีติพร้อม อยู่กับลมพร้อมเลย จนว่าเครื่องบินตุ้ม ลาวนี่ถืกกระเด็นออกมาแบบใด ตอนนั้นน่ะไม่รู้ เข้าใจบ่นี่ นี่แหละจึงบอกว่ามันออกมาแบบปาฏิหาริย์ดอก แต่ว่าปาฏิหาริย์นั้นบ่ได้เกิดขึ้นจากผู้อื่นดลบันดาลเด้ ปาฏิหาริย์นั้นเกิดขึ้นจากตนเองสร้างเองเด้นั่น จักว่าล่ะ กำลังฌานสมาธิว่า มรรคสิทธิฌาน มรรคะก็คือทาง สิทธิก็คือความสำเร็จหรือรอด หรือนั่นแหละ สิทธิก็เลย เครื่องคุ้มครองก็ได้ สิทธิ ฌานแปลว่าเพ่ง อยู่ในเครื่องคุ้มครองก็ได้ ป้องกันตน ป้องกันจิตตนนั่นแหละ แล้วก็กระเด็นออกมา ถ้าสิเว้าถึงในเหตุการณ์นั้น มันสิเป็นมึนงง เห็นบ่ล่ะ เป็นมึนงงตลอด คนอื่นตายเบิดแหม ยังผู้เดียวแหม คน 300 กว่าคนแหม แม่นบ่ล่ะ นั่นแหละ หรือหลายๆ คนที่มารายงานกับเฮาเองว่า ประสบพบเหตุแล้วจึงเชื่อ จึงบ่เชื่อก็ซ่างแล้ว มันเป็นความจริงของสูแหม แต่อันนี้เป็นคำเว้าว่า ตะกี้ก็เฮ็ดไปธรรมดา เหมือนลำเพลิน วงศกรจั่งซี้ รถชนปึ้งจั่งซี้ รถชนจั่งซี้ แต่ว่ามันออกมาหม่องรถชนนั่นแหม มันแปลกประหลาดบ่ล่ะ มันออกมาได้จั่งใดซั่น แทนที่มันสิถืกแหย่ยับเข้าไปในพุ้นเด้ มันแถมซ้ำมีคนขวางมันอีกผู้หนึ่งพร้อม มันคือหลุดออกมาได้ซั่น นั่นแหละ ว่าเขาบ่ได้ตื่นตระหนกตกใจอิหยัง เขาสิเพ่งในลมของเขาเอง เขาสิเพ่งในอาการของเขาเอง ปีติของเขาเอง หลายคนโพดดอกที่เว้ามานี่ บักปามเด้อีกผู้หนึ่งเลย ลูกอันไผเหรอ ลูกตามักเลาะนะ ผมยาวๆ สกปรก อันหัวของลาวนั่นนะ ลาวบ่มีเงินซื้อผงซักผ้าซักหัวลาวพอนะ เขาเอิ้นอีปาม เขาเอิ้นบักปาม แล้วรถชนมันแหย่เข้าสามคันหมดตั๊ว บ่เป็นหยัง แต่มันจักสิทรงฌานหรือบ่ทรงฌาน มันแต่ว่า หลวงพ่อช่วยหนูด้วย เดี๋ยวมันเอิ้นใส่เฮาแล้วมันก็โยนความผิด โยนความถูก โยนความดีมาให้เฮาว่าเฮารักษามัน กูบ่ฮู้จักหยังเด้ กูนอนหลับอีห่านี่ ว่าบักห่านี่ แต่ของนี่นั่นล่ะ เป็นผู้เฮ็ดให้จิตตั้งมั่นในตนเอง จักว่าล่ะ นั่นแหละ ทุกอย่างเกิดปาฏิหาริย์หยังก็ซ่างเกิดขึ้นจากเจ้าของเด้อ บ่ได้เกิดขึ้นจากผู้อื่นเลย อาศัยหลวงพ่อเป็นผู้นึกถึงซื่อๆ จิตมันเลยตั้งมั่น มันเลยเป็นอารมณ์เดียว บ่แม่นหลวงพ่อไปซอยไผ ซอยไผบ่ได้ ตั้งแต่ของย่างไปบิณฑบาต มันยังเหยียบหนามโยะลงบัดหนึ่งอยู่ ให้บ๊อบบี้ได้ดึงออกให้ ว่าแต่เป็นนั่นนี่ ผู้อื่นบ่เด้ คอยปัดออกให้ นั่นแหล้ว นี่ก็อีกเหตุการณ์หนึ่ง พวกหนึ่งก็ขี่บิ๊กไบค์เป็นกลุ่มใหญ่ นั่นก็ฟ้งไปบักไกลเหมือนกัน อีกผู้หนึ่งฝรั่งตั๊ว ฟ้งบัก 50 เมตร สำคัญแล้ว แม้กระทั่งตึกถล่ม เห็นบ่ เขาก็เคยแชร์คลิปออกไปอยู่ตั๊ว ฝรั่งนั่นแหม รู้เหตุการณ์ล่วงหน้าพร้อมเด้ เก่งคือหยังนี่ นั่นแหละ แต่เว้ากับไผบ่ได้ เว้าได้กับหลวงพ่อนี่เท่านั้นแหละ ก็มาฝึกนำเฮานี่แหละ เมียเพิ่นพามา เมียเพิ่นบ่สู้ผัวซ้ำ ผู้พามาเฮาบ่เก่ง ผู้ถืกพา ฮู้เหตุการณ์ล่วงหน้าพร้อมเด้ มันธรรมดาบ่ นั่นแหละ จั่งว่าเฮ็ดไปเถอะ เวลาถึงเหตุการณ์คับขัน ถึงขั้นเสียชีวิตก็เสียทรัพย์สิน ถึงขั้นว่าสิเสียชีวิตเด้อก็บาดเจ็บนิดหน่อย นิดหน่อยหนึ่งเด้ มันหลายเด้ ลาวบ่เป็นหยังเลยเด้ ตึกถล่มก็เลย แล้วก็หลายๆ คนที่ว่าตอนตึกถล่มที่มาละ มาเว้าให้ฟัง ภาวนาบางทีก็ภาวนา นะมัตถุพุทธานัง เพิ่นว่า ผู้อื่นก็ฮ้องวีดวาดวีดวาดย้านตาย นะมัตถุพุทธานัง ลงมาได้เร็วขนาดเลย ลงมาแบบงงๆ จากชั้น 13 นี่ บาง 3 วินาทีนี่มั้ง มันฮอดละ มาชั้นแรก แล่นลงเด้ซั่น บันไดฉุกเฉิน บันไดหนีไฟหรือบันไดอันนั้นแม่นบ่ล่ะ เขาบ่ได้ให้ใช้ลิฟต์เด้ เหตุการณ์นั้น เข้าใจบ่ จั่งซั้นแหละ แล้วก็ลงมาเร็วๆ อยู่ แล้วก็อยากเว้าให้ฟัง หลายแล้วล่ะ แม้แต่ทางคนป่วย ป่วยเป็นอัมพฤกษ์อัมพาตอิหยังอยู่ ติดเตียงอยู่ 4-5 ปีหรือ 8 ปีอยู่ตั๊วบางคน ก็ภาวนาอันนี้ ลมหายใจกับจับจุดอุณาโลมนี่แหละ ของคนมันอยู่กับหมอง ลูกเขาก็เอาเทป เอาอันเปิดธรรมะหลวงพ่อนี่ให้ฟังเลยซั่น มันไปบ่ได้แล้ว ที่บ่มักก็ซ่างแล้ว มันได้ฟังอยู่หั่นแล้ว ของไปบ่ได้แหม เนาะ มือก็เอาขึ้นมาอุดหูบ่ได้ ฟังไปฟังมาก็เริ่มเข้าใจ ฟังไปมา มันบ่มีแนวเฮ็ด มันก็เฮ็ดได้แต่ความคิดแหม ก็เฮ็ดนำหั่นตั๊ว เนาะ เฮ็ดไปเฮ็ดมาเซาเว้ย ซั่นแหล้ว ขี่รถมาหาเอาเองตั๊ว ผู้หนึ่งอยู่อุดร ผู้หนึ่งอยู่ชัยภูมิ นี่เป็นเรื่องจริงทั้งนั้นแหละ เขาเจ้ามาเจอกัน เขาเจ้าอวดกันว่าซั่น ธรรมดาว่ะ นี่ก็เว้าเรื่องจริงๆ นี่แหละ แต่ทำไปเถอะ เป็นเครื่องปกปักรักษาตนเอง มันบ่แค่ว่าปกปักรักษาแค่ชาตินี้ หรืออุบัติเหตุต่างๆ ในเหตุการณ์คับขันเด้ มันรักษาฮอดชาติหน้า เข้าใจบ่นี่ ในจิตสุดท้ายสิตาย เฮ็ดจั่งใดจิตสุดท้ายมันสิรู้ มันรู้ก่อนที่สิตายตั๊ว ก็มันชิน มันก็แล่นเข้าของมันเอง คนมันชิน บึบเข้าหูดังโลด จั่งต่ำๆ ก็พรหมกายิกาแล้ววะ เอาต่ำสุดแล้วเด้นั่น อายุ 1 กัปพุ้นเด้ อายุมันนั่นน่ะ ธรรมดาบ่ ยิ่งมีประกอบการฟังธรรม อาศัยปัญญาจากพระพุทธเจ้า อนิจจัง ทุกขัง อนัตตา นั่นแหละ ปัญญาก็เลย นั่นแหละ หลายๆ อย่างในหั่นแหละ ในมรรคแปดละ ในอริยสัจสี่ละ ในเหตุและปัจจัยแห่งความเวียนว่ายตายเกิด และเหตุและปัจจัยแห่งความบ่เกิด มันมีในหั่นแหละ สำหรับคนที่ทรงฌานคือพวกเฮาเฮ็ดอยู่เดี๋ยวนี้แหละ อย่างน้อยก็ไปพรหมชั้นแรกนะ ถ้าไปพรหมชั้นตัวนั้นแล้ว มีสิทธิ์สิเลื่อนขึ้นบนเด้ บ่แม่นแต่ว่าสิเบิดกำลังแล้วสิลงมาเกิดเด้ ถ้าแม่นพวกอันสมาธิเหมือนกัน แต่ว่าขาดปัญญา ถ้าสิเว้าเรื่องรูปฌานสี่ อรูปฌานสี่ โตเดียวกันกับหมู่ฤๅษีชีไพรก่อนพุทธเจ้าเกิด อันเดียวกัน แต่ของเฮาส่งเสริมเข้าไปด้วยการเห็นตามความเป็นจริง เข้าใจบ่ เอิ้นว่าปัญญา เฮาอาศัยปัญญาของพระพุทธเจ้า คือเขาแย่งมาน่ะ มันไม่ถึงไหน หมดอายุแล้วมันก็จะลงมาเกิดว่าซั่น ก็ซ่างมึงแล้วเนาะ กูอาศัยพระพุทธเจ้าเด้ อาศัยธรรมะพระพุทธเจ้าเด้ เป็นทางไป แต่ว่าฌานนี่เหมือนกัน ฌานและอรูปฌานเหมือนกัน ทุกอย่างเหมือนกัน ถ้าเว้าเรื่องฌานและอรูปฌาน ต่างกันตรงที่ปัญญาคือความเห็น จักบ่ล่ะ ความเห็นจริงนี่ต่างหาก ถ้าอาฬารดาบสและอุทกดาบสได้ฟังธรรมพระพุทธเจ้าที่สุดปากพระพุทธเจ้าเว้าปุ๊บ บรรลุเบิดเด้นั่นน่ะ จักบ่ล่ะ เขาพร้อมแล้วเด้ในความสงบนั่นน่ะ ขาดแต่ความเห็นในการวางความสงบเท่านั้นนั่นเด้ สิ่งทั้งหลายทั้งปวงไม่เที่ยงหนอนี่ ส่ำนี้หนึ่งเขาเจ้าก็บรรลุได้แล้วนะ จั่งซั้นล่ะ ไม่ควรเข้าไปยึดมั่นถือมั่น มันสิแล่นพึบไปโลดดอก ปัญญาเขาเจ้า นี่เรียกว่าเสียดาย พระเจ้าตายก่อน พุทธเจ้าก็ตั้งใจว่าสิไปโปรดเอาอาจารย์เพิ่นนั่นแหละ อาจารย์สอนทั้งรูปฌานกับอรูปฌานนั่นบ่ล่ะ จั่งซั้นแหละ อาฬารดาบสสอนรูปฌานให้ อุทกดาบสสอนอรูปฌานให้ คนมันเป็นอยู่แล้ว มันคราวเดียวมันก็เป็นตั๊วเนาะ ของมันเพิ่นสั่งสมมาไว้แล้ว แต่ปุเรภพชาตินับประมาณบ่ได้บ่แฮง แนะนิดหน่อยมันก็ปุ๊บขึ้นโลดเด้ล่ะ ขนาดบ่มีไผสอน สมัยพระเวสสันดรเป็นโพธิสัตว์ คือจันทกุป บ่แม่น คือไอ้เตมีใบ้ เห็นบ่ เตมีใบ้ทำท่าเป็นใบ้ จนถึงฮอด 16 ปีเอาโลด ทำท่าเป็นใบ้ ง่อยเปี้ยเสียขา เป็นเจ้าอ่อนไป บาดไปออกบวชก็ว่า คืออาทิตย์เดียวหนึ่ง ทำให้ฌานสมาบัติเกิดขึ้น แล้วก็สำเร็จอันอภิญญาห้าพร้อม เทศนากลางอากาศก็ได้ จั่งซั้นแล้ว ของเพิ่นมีมาแล้วแหม บ่ได้ยากเด้ นึกๆ มันก็ไปเด้ จั่งซั้นแหละ ว่าฝึกไปเถอะ มันบ่สูญหายไปไหน มันบ่หายดอก ทานยังมีเบิดผลเด้ เข้าใจบ่นี่ ของทานหรือของกิน เฮากินเข้าไปมันก็เบิดไป มันเป็นวัตถุเนาะ เหมือนกับของทาน เฮาทานชาตินี้ ชาติหน้าเฮาไปรับผลทานของเฮาเอง ว่าเป็น มันก็เบิดไป แต่เฮาบ่ตื่มเพิ่มเข้ามาใหม่ เข้าใจบ่ แต่ว่าองค์ฌาน รู้จักบ่ มรรคสิทธิฌานยังอยู่ เพียงแต่ว่ามีผู้แนะหรือน้อมเข้าปุ๊บ ส่วนพระเจ้ามันบ่มีผู้แนะผู้น้อมดอก จักว่าล่ะ เพิ่นเป็นของเพิ่นเองอยู่แล้ว ผู้ใดสอนเพิ่นซั่น ตอนเพิ่นไปนั่งในวัดแรกนาขวัญ เพิ่นคือเข้าฌานสี่พุ้น แม่นบ่ จั่งซั้นตั๊ว อุทกาบ่ได้สอนเด้ล่ะ บ่ทันเห็นซ้ำ 29 ปีพุ้นเด้เพิ่นออกบวช แต่ตอนที่เพิ่นใหม่ๆ เป็นใหม่ๆ ทีแรกน่ะ ไผสอนเพิ่นซั่น เพิ่นเป็นเอาเองของเพิ่นเด้นั่นน่ะ สมัยเป็นอันกุมารน้อยๆ อยู่นั่นน่ะ สิทธัตถะกุมาร เพิ่นนั่งสมาธินี่ หมู่เขาพู้นแล่นไปหยาดเขาหว่านข้าว อยากได้เม็ดพันธุ์ข้าวมงคลอยู่เนาะ อยากเบิ่งพระราชาแลกนาขวัญ เพิ่นนั่งอยู่ฮ่มหว้า ทำสมาธิเข้าสู่ฌานสี่เฉย เงาฮ่มไม้ก็ยังบ่ค่อยไปตามปกติของมันเนาะ ตามธรรมดาแล้วมา สมมุติว่าตะเว็นมันขึ้นทางนี้ พิ่นมานั่งอยู่พี้นี่ นั่งแต่ตอนเช้านี่ แม่นบ่ล่ะ จนฮอดบ่าย 2 บ่าย 3 ธรรมดาบ่าย 2 บ่าย 3 ตะเว็นมันก็ต้องแยงมา เงามันต้องมาพี้เนาะ จักว่านี่ เงามันต้องมาพี้ แต่เงาฮ่มไม้ยังอยู่คือเก่าอยู่นี่แหม นั่นแหละเป็นที่อัศจรรย์ พ่อเพิ่นก็ไหว้เป็นครั้งที่สองละ ไหว้ครั้งที่หนึ่งไหว้ตอนเกิด ไหว้ครั้งที่สองไหว้ตอนนี้ เห็นบ่นี่ ไหว้ครั้งที่สามไหว้ตอนใดจักสิ ไหว้จักหยัง โอ้ย จั่งซั่นแหละ ไหว้ตอนบวช จักว่าล่ะ ไหว้ครั้งที่หนึ่งไหว้ตอนเกิด ไหว้นำองค์กบิลฤๅษีนั่นน่ะ แต่ว่าล่ะ แล้วเป็นอัศจรรย์ที่มันอุ้มลูกเพิ่นสิให้ สิไปน้อมหัวใส่กบิลฤๅษีบ่ได้ที่ จักบ่ล่ะ อสิตดาบสนั่นแหละ ฤๅษีประจำเมืองกรุงกบิลพัสดุ์ เอิ้นกบิลฤๅษี แล้วเพิ่นแสดงปาฏิหาริย์ขึ้นไปเหยียบเทิงชฎาซะที แน่ ผู้นี้ยกมือไหว้ กูไหว้นำตั๊ว จั่งซั่นแหล้ว ยกมือไหว้ กูไหว้นำตั๊ว ขนาดผู้มีอภิญญาขนาดนี้ยังไหว้แหม เนาะ ผู้เป็นพ่อก็ไหว้นำตั๊ว นั่นแหละ แต่ว่าฝึกไป มันสิเป็นเครื่องปกปักรักษาเฮาเอง แล้วก็เป็นเครื่องปกปักรักษาใจของเฮาเอง บ่ให้ไปตกสู่ที่ต่ำเด้ คิดดีๆ เด้อ ตราบใดที่เฮายังอยู่ในลมหายใจนี่ กับอยู่กับอุณาโลมนี่จั่งซี้ ที่เฮาตั้งกรรมฐานอันใดอันหนึ่งให้เกิดขึ้น อยู่กับกรรมฐานทำให้เกิดขึ้นได้ มั่นคงปักหลัก อยู่ให้มันอยู่หม่องนี้นะ นั่นแหละ มันจะเป็นเครื่องปกปักรักษาเฮาไปเอง ประคองจิต มันบ่ได้คิดออกเด้ล่ะ มันจั่งเกิดได้เนาะ เอาสิเว้าเรียงลำดับบัดนี้ หลายคนยังสับสนอยู่ หลายคนยังสับสน เฮาอ่านในหนังสือวิตกวิจารปีติสุขเอกัคคตา บัดนี้เฮา วิตกนี่หมายถึงว่าเฮานึก เฮาตึก เฮาตรองหรือสติ เฮานึกถึงลมหายใจเข้าและหายใจออกอยู่ตลอด แล้วก็อย่าตามลมลงท้องเด้อ ให้ก็ดี แล้วก็อย่าไปตามลมว่าลมถึงปลายชานจมูก บ่ต้องลง บ่ต้องตามมันนี่ เอาสุด หรือเอาม้วนๆ อยู่เฉพาะหักๆ นี่ ให้มันสุดแค่ปลายคิ้วเฮานี่แหละไป ปลายคิ้วรวมเข้ากันนี่ปุ๊บ หายใจเข้านี่ปุ๊บ มันเย็นๆ เข้าหรือออกมันก็เย็นอยู่จั่งซั่นแหละ นั่นแหละ ประคองไว้ อย่าคิดถึงสิ่งอื่น ปีติก็เกิด เอิ้นว่าวิตก วิจารคือประคองเอาไว้ หมายถึงบ่คิดออก บ่คิดออกจากลมหายใจ ปีติเกิด สุขเอกัคคตา นี่ฌานที่หนึ่ง เข้าใจแล้ว แต่มืนตาเฮ็ด สำหรับเฮาให้มืนตาเฮ็ด ลืมตาทำ บ่ได้ให้หลับตาเฮ็ด ถ้าหลับตามันหลายอย่างสิเกิด ปีติอย่างอื่นก็เกิดแทรกซ้อนมาหลายอย่าง เฮาสิงง เฮาสิสงสัยไปหลายอย่าง มันก็หาย ถ้าสงสัยแล้วนิวรณ์เกิด ความกังวลเกิด ความสงสัยเกิดนั่นแหละ คิดนั่นแหละ สงสัยก็เลยเกิด ทีนี้ถ้าเข้าใจแล้ว บาดนี้บางคนเป็นยืนเดินนั่งนอนจนว่าเฮาเป็นปกติหรือชินชำนาญไปแล้ว ในลมหายใจเราก็นึกถึงเข้าและออก ปีติเราก็นึกถึง เราก็รู้ทราบได้ นี่เป็นฌานที่หนึ่ง ต่อมาเฮาเฮ็ดคล่องดีแล้ว ยืนเดินนั่งนอนได้คล่องดีแล้ว ฌานที่สองสิเป็นเอาเอง เข้าใจบ่ เป็นเอาเองจั่งใด เพราะว่าเฮาได้ผลจากเบื้องต้น ย่างไปซื่อๆ มันก็ขึ้นนึบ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 เลย นี่ ฌานที่สองบ่มีความคิดเด้ เข้าใจบ่ล่ะ ฌานที่สองบ่มีความคิดเด้อ เป็นเอาเอง ปราศจากความคิดนึก ความรู้สึกอันเป็นอุเบกขาที่ใจมันสงบลงแล้ว รวมแล้ว มันเลยมาออกนี่ นึบนึบนึบขึ้นเลยนะ นุ่งๆ ขึ้นเลย นิ่มๆ ขึ้นเลยโลด นี่คือฌานที่สอง บ่มีความคิด จึงว่าปีติสุขเอกัคคตา เข้าใจบ่ล่ะ ฌานที่สามนี่ บาดนี้ ถ้าสิเว้าว่าบ่มีปีติ แต่ว่ามีแต่คำว่าสุขเอกัคคตานี่ หมายถึงว่าจิตสงบ รู้จักบ่นี่ สงบกับปราศจากความคิดลึกเข้าไปอีก แต่บ่มีโตนั่น บาดนี้เลยอยากเว้าว่า เฮาสิรู้สึกโล่งๆ โปร่งๆ ระหว่างท่ามกลางอกก็ว่า ท่ามกลางสมองก็เป็น รู้จักบ่นี่ ท่ามกลางหัวก็เป็นเหมือนกัน นั่นแหละ เรียกว่าสุขเอกัคคตา นี่ บาดนี้บางคนที่บ่ทันเข้าใจลำดับของมันเด้อ คนที่เข้าฌานสองไป คนที่เป็น ฌานสองเป็นแล้วนี่ หมายถึงลำดับขั้นที่สองเป็นแล้วปุ๊บ อยู่ซื่อๆนี่ อยู่ซื่อๆนี่คือบ่คิด นั่งอยู่ก็ตาม ย่างอยู่ก็ตาม ขับรถก็ตามนะ ตัวนี้คือหน่วงๆขึ้นเลย สิถอยหลังมาจับลม สิถอยหลังมาบริกรรม เข้าใจบ่นี่ บ่ต้องถอยเด้อ อย่าถอยหลังขึ้นมา เนี่ยมันเป็นขั้นสองแล้ว มีความรู้สึกหน่วงๆอยู่กลางหน้าผากเฮาแล้วนี่ เอ๊ะ กูคือบ่ได้จับลม เอ๊ะ กูคือบ่ได้บริกรรม เห็นบ่ กูคือบ่ได้จังนะ นั่นมันสองแล้ว เลยบอกว่าให้สังเกตแค่ความรู้สึกที่มันขึ้นโลด อยู่กับความรู้สึก อย่าคิดแทรกแซง อย่าคิดหาคำตอบ อย่าคิดหาเหตุ หรืออย่าสงสัยนั่นแหละ นั่นแหละ ฌานสองมันบ่มีความคิดเด้ ที่หนึ่งยังว่าวิตกคิด แม่นบ่ ที่หนึ่งนั่นน่ะ ที่สองไม่มีคิด ปีติเกิดขึ้นเลย อย่าถอยหลังขึ้นมาเป็นฌานหนึ่งเด้ จั่งซั้น เนี่ย บอกลำดับมันก่อน อันตัวที่สามนั่นน่ะ มันบ่มีความรู้สึกในนี่ดอก แล้วมันเป็นจิตอิ่มเอิบ ปลื้มเบิกบาน แต่ในนี่นะ เรียกว่าสุขเอกัคคตาที่สามนี่ ที่สามนี่ ขั้นที่หนึ่งฮู้แล้ว ขั้นที่สองบอกแล้ว บ่ได้คิดหยัง ก็ขึ้นมาหน่วงๆเลย มีปีติเป็นเครื่องยืนยัน แต่ที่สามบ่แม่นปีติอยู่ในกาย ในหัว ในหนังหัว หรือหยังก็แล้วแต่ สิมีความรู้สึกว่าจิตเบากายเบานั่นนะ นี่เป็นคำเทียบเด้ เป็นปัสสัทธิ เป็นอิหยังที่โล่งโปร่ง แม่นสิพยายามคิดมันก็คิดบ่ออกพุ้นล่ะ เข้าใจบ่นี่ บาดมันสิออกมันจั่งออกโลด อันความคิด เข้าใจบ่นี่ นั่นแหละ มันสิถือว่ามันเข้าตกอารมณ์นี่ ก็ให้อยู่กับความว่างๆ อยู่กับความสงบอันนั้นแหละ นั่นแหละมันตั้งมั่น เรียกว่าอะไร จิตตั้งมั่น หรือจิตเข้าถึงความสงบ แล้ว อีกคือที่สามแล้ว เด้อ สุขเอกัคคตานี่ บ่มีคิดคือกัน เกิดขึ้นมาเลย ผลอันเกิดที่สอง มันเลยจึงเป็นสามได้ ผลอันเกิดจากที่สามจึงเป็นสี่ได้ อันที่สี่นี่ตัดความรู้สึกทางร่างกายแล้ว เอิ้นว่าเข้า เอิ้นว่าเข้าไปแล้ว หยุดคิดทั้งปวงแล้วนั่น หยุดคิดปึ๊ดแล้ว เข้าฌานนั่นน่ะ แต่ว่าก็มีอันหนึ่งที่ว่า คือมันออกมาจาก ที่แรกมันบ่มีความรู้สึกทางกาย บ่ฮู้ร้อน บ่ฮู้หนาวหยังแล้ว แม้กระทั่งลมหายใจก็บ่มี หยังบ่มีแล้ว ตา หู จมูก ลิ้น กาย บ่มีแล้ว มีความรู้สึกอันหนึ่ง มีอันเดียวว่างๆ เป็นผู้ มีแค่ความว่าง ออกมาแล้วจั่งเว้าได้ เข้าใจบ่นี่ หมายถึงว่ามันมารู้สึกตัวแล้ว เฮาจั่งสิคิดงงบัดนี้ บ้า แต่ว่ากูหลับก็บ่แม่น ว่าบ่หลับก็บ่แม่นเด้ มันสิงงเด้ บางทีมันชั่วขณะเดียว แต่ว่าคำว่าชั่วขณะลัดข้อมือเดียว หรือชั่วขณะเดียวนั่นน่ะ 2 ชั่วโมงก็มี 3 ชั่วโมงก็มี เหมือนกับว่าเฮาหยุดเวลาไว้ จักว่าล่ะ เหมือนกับเฮาหยุดเวลาไว้ นี่เปรียบเทียบ แต่เฮาสิมีสติรู้อยู่กับความว่างอันหาประมาณไม่ได้ นี่คือฌานที่สี่มันเข้า ตัดความรู้สึกออกเบิดแล้ว บ่มี ดังก็บ่ได้กลิ่นแล้ว หูก็บ่ได้ยินหยัง ตาก็บ่เห็นหยัง ลมร้อนลมหนาว หรืออิหยังก็บ่รู้ละ ถ้าแม่นเฮานั่งเบิ่งกันจั่งซี้ คนผู้นั้นสิโตแข็งตรงดิ่งเลย แต่ว่าเฮาน่ะบ่ฮู้เมื่อแล้วเด้ รู้จักว่า เฮานี่ไม่รู้สึกตัวแล้ว แต่ถ้ามีผู้อื่นเบิ่งจั่งซี้ นิ่งอยู่เด้ ยืนก็เป็น นั่งก็เป็น นอนก็เป็น เข้าใจบ่นี่ เดินมันก็ไปหยุดของมันเองดอก อันนี้ ตอนเดินเป็นนี่ มันสิเป็นตัวหัดๆเข้าก่อน ทีแรกย่างไปย่างมา ปีติอย่างอื่นอาจสิเกิดแทรกซ้อนอยู่ บางทีก็เป็นย่างลงไปในดินเลิกๆพุ้น บางทีก็เป็นย่างขึ้นตั้งสูงๆ เดินขึ้นไปคือสูงขึ้น สูงขึ้นพุ้นละ แต่ว่าตาเนี่ยมันก็เห็นอยู่ดอก เข้าใจบ่นี่ ตาก็เห็นทางเหมือนเดิมนั่นแหละ แต่ความรู้สึกมันเหมือนกับเดินขึ้นไปบนฟ้ามั่ง เดินลงไปในดินมั่ง เข้าใจบ่นี่ แต่ว่าอันมันแยกเราได้นี่ เข้าใจบ่นี่ บาดมันสิเข้ามันรึบขึ้นมาดอก หัดโตขึ้นมาเลย เฮาสิยืนนิ่งได้บัดนี้ บ่แม่นย่างเข้าเด้ เฮาสินิ่ง เป็นวื้อวื้อ เป็นวื้อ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 เบิดโตเฮาเลยเด้นี่ เป็นมาแต่พื้นตีนพุ้นละ วืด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 ขึ้นเลย จนว่าเป็นคือจั่งหญ้าคาเกิดเต็มหัวเต็มหน้าสางหลางอยู่พุ้นละ นั่นแหละ แล้วก็ตัดหายปึ๊บ บัดนี้คือจั่งชั่วขณะหนึ่งนี่ บางทีมัน 5 ชั่วโมง 6 ชั่วโมงแล้วก็มี แต่ว่าเฮามีความ ตอนเฮาออกมาแล้วนี่ มันคือชั่วขณะเดียว วัน บะ นาทีเดียวหรือคือคราวเดียวนะ แจ้งแล้วก็มีเด้ อันนี้เว้าตามเจ้าของเป็น ผู้อื่นเฮาบ่รู้ ก็สิคล้ายกันอยู่ดอก ถ้าว่าผู้ย่างแล้วมันเข้าของมันนั่นน่ะ อาจจะเว้าคนละศัพท์ก็ได้ แข็งบึก บ่ฮู้เมื่อยหยังเลย พุ้น ไปอยู่อีกหม่องหนึ่งว่างๆ อันคำว่าอยู่อีกหม่องหนึ่งว่างๆ ออกมาแล้วจั่งเว้าเด้ ตอนนั้นมันบ่รู้เรื่องหยังเลยเด้นั่นน่ะ แต่ว่ามันว่างอย่างเดียว จักบ่ล่ะ นั่นคือตัวที่สี่ เอิ้นว่าเข้า ยืนก็เป็น นั่งก็เป็น นอนก็เป็น จั่งซั้นแหละ ส่วนมากนอนเฮาบ่จะเข้ากับมันดอก ห่ามันไป 5 มื้อ คนสิว่าตายอีกละเนาะ มีแต่ยั้งไว้ระหว่างสามกับสอง สองตัดหลับไป สามบางทีก็ตัดรู้ไป นั่นแหละ แต่บ่อยากรู้หยังดอก เอาสองดีกว่า แบบอยู่กับอาการปีติอันใดอันหนึ่ง โอ้ย ถ้ามันเป็นแล้วมันบ่ยากเด้ ภาษาจั่งซั้น คิดเอาก็ได้เด้ เนาะ คำว่าคิดเอาบ่แม่น คนที่บ่เป็นนั่น เขาคิดถึงความรู้สึก ความรู้สึกตัวนั้นเข้าเลยเด้ เขาจำความรู้สึกได้แล้ว เข้าใจบ่นี่ เขาจำความรู้สึกนั้นได้แล้ว เลยว่าคิดเอาก็ได้ซื่อ นึบเข้าหน้าผากปุ๊บ ดับ หลับเลย นั่นแหล้ว เฮาบ่จะเข้าไปตัวสี่ สี่ก็ได้ มันบ่ได้ยากจั่งใดเด้ ภาษาจั่งซั้น ชั่วขณะแค่เสี้ยววินาทีเด้ บ่ได้ถึงนาวิเด้ สิบอกให้ ฟึดไปโลดเด้ แล้วแต่ว่ามันสินานโพด ห่านไปเป็นเดือนเด้อเนาะ ห่านไปจัก 5-6 ปีเด้อ สิเว้ากูไปเผาติ เผาก็บ่ไหม้ดอกหว่า คนเข้าฌานมันบ่เป็นหยังดอก จั่งซั้นแล้ว แต่ว่าฝึกไปเรื่อยๆ สิ่งเหล่านี้สิรักษาเฮาเองดอก ก็เป็นผู้บ่ตกต่ำเป็นธรรมดา บ่ตกต่ำแน่นอน บ่มีทางว่าเฮาสิตกต่ำดอก ทรงฌานเจริญฌานเนี่ย เฮาอาศัยปัญญาพุทธเจ้า เฮาต้องอาศัยความจริงที่พุทธเจ้าแสดงออกมา ทุกสิ่งทุกอย่างบ่ควรเอาไปยึดมั่นถือมั่น แม้แต่ความสงบบ่ได้ยึด ฝึกไปเถอะ ฝึกไปเรื่อยๆ เมื่อถึงจุดใดจุดหนึ่งแล้ว มันบ่ต้องฝึก มันบ่มีปฏิบัติ มันบ่อิหยังเอง มันสิเป็นธรรมชาติปกติของมันเองดอกนะ บ่แม่นเพิ่นสิจับลมตลอดดอก บ่แม่นว่าเพิ่นสิทรงฌานตลอดดอกนะ เมื่อถึงที่สุดของมันแล้ว มันก็แค่รู้กับธรรมชาติเป็นหนึ่งเดียวกันกับ บ่ว่าสิกาย บ่ว่าสิหยังก็แล้วแต่ มันธรรมชาติเบิดนั่นแหละ เป็นธรรมดา จั่งซั้นฝึกไป ตอนเฮาบ่ทันได้อิหยังก็ซ่างนี่ เอาหนึ่ง สอง สามอยู่นี่แหละ สี่ก็ซ่าง ก็ให้มันรู้นำซื่อๆ เด้อ หลายอย่างที่มีปีติแทรกซ้อน แต่เฮาให้เอาอันเดียวเด้อ เพราะว่าเฮานี่อย่าหนีออกจากฐานที่ตั้งแห่งการกระทำ หรือฐานที่ตั้งแห่งจิต หรือสมาธิแปลว่าจิตตั้งมั่น ให้ตั้งมั่นอยู่ในฐาน เฮาต้องมีฐานที่รับรู้แห่งความรู้สึกในกาย เอิ้นว่ากายเวทนาจิต จิตเวทนากายอยู่ในนี่ ส่วนอันอื่นบางคนมันก็บ่อยู่หม่องเก่าเด้ มันขึ้นหัว เข้าใจบ่ล่ะ ก็ให้รู้สึกกับหัวนี่ล่ะ นึบนาบ นึบนาบไป มันบ่มีความคิดหยังดอก แต่เอาความรู้สึกรู้กัน เข้าใจบ่นี่ บางคนก็ลงกลางสมอง เย็นโล่งโปร่ง แม้นสิเห็นหัวกะโหลกก็ซ่าง เหมือนกับเปิดไฟน้อยๆ อยู่ในนี่ก็ตาม รู้กับมันซื่อๆ เด้อ บ่ต้องไปใส่เหตุผลหยังกับมัน บางคนมาลงหน้าอก นุ่มนาบ นุ่มนาบอกก็เป็นเด้ นั่นแหละ คือเรียกว่ารู้สึกโตอยู่ในกายนั่นเอง อยู่จั่งซี้ มันสิเลื่อนไปไสก็ซ่างมัน รู้กับมัน รู้สึกไหม รู้สึกว่ามันลงข้อเท้า รู้สึกว่ามาหัวเข่า รู้สึกว่ามาเอว รู้สึกว่ามาท้อง มาหน้าอก รู้สึกว่าขึ้นหัว รู้สึกว่าในกลางสมอง ในกลางหัวกะโหลก รู้สึกว่ามาหนังหัว บนหัว รู้สึกว่ามาหน้าผาก รู้สึกว่ามาในลม แล้วแต่ นั่นแหละ บางคนก็โยก ก็รู้ว่าโยก โยกนี่เฮาใส่ความรู้สึก หยุดความรู้สึกได้ เพราะว่าเฮาสิเอาความรู้สึกเดียว เข้าใจบ่ล่ะ บางคนก็ขนลุกวืดๆ ขึ้นก็ซ่าง เฮาบ่ต้องไปจับตัวนั้น เฮาจับตัวนี้เหมือนเดิม หน้าหยา หน้าตึง หน้าชาๆ เด้ มีคือจั่งแมงไต่ ไฮไต่อิหยังไปก็ มืนตาเฮ็ดโลด มันจั่งบ่สงสัยหยัง เหลือบตาดูแต่ความคิด ไม่ได้ไหลไปแล่นไปกับสิ่งที่ตาเห็น เข้าใจบ่นี่ มันเลยบ่สงสัย นี่แหละเป็นหยังคือให้มืนตา คือเฮาย่างไปในส่วนทุติยฌาน ปีติสุขเอกัคคตาเนาะ ปีติเกิดขึ้นแล้วนี่ ตาเฮาก็เห็นคนย่างไป แต่ว่าเฮาบ่คิดนำคนย่าง เข้าใจบ่นี่ หูเฮาก็ได้ยินว่าเขาย่างไป ทั้งเว้าเรื่องนั้นเรื่องนี้ เวกวากเวกวาก เขาก็ฮู้เบิดทุกเรื่องนั่นแหละ ที่เขาเว้ากัน แต่ว่าเฮาบ่คิดนำเขา เมื่อไม่คิดกับเขา ผิดถูกก็ไม่มี เข้าใจบ่ล่ะ ผิดถูกบ่มีเด้ พอใจและไม่พอใจก็ไม่มี สุขทุกข์ก็ไม่มีอีกกับเขานั่นน่ะ เพราะว่าเฮาบ่คิด เวลาจึงบอกว่าเกาะตัวนี้เข้าไว้ซะก่อน อยู่ในฐานนี่แหละ อยู่ในฐาน ฐานที่ตั้งแห่งการทำ ฐานตั้งแห่งจิต หรือสมาธิ จิตตั้งมั่น ตั้งอยู่ในฐานนี่ เป็นเบื้องต้น อันนี้ ทุกคนฝึกมัน ให้มันตั้งมั่น ทุกคนฝึกให้มันตั้งมั่น อย่าหนีจากตัวนี้ อาการโยกจะเกิดขึ้นนี่ โยกซ้ายโยกขวา ใช้ความรู้สึกหยุด บัดนี้มันก็โยกหน้าโยกหลัง ใช้ความรู้สึกหยุด บัดนี้หมุนได้บัดนี้ มันจะว่าหมุน หมุนไป ก็ใช้ความรู้สึกหยุด อยู่ตรงนี้ หยุดนี่บ่ได้คิด จังว่านี่ มันเป็นความรู้สึกของมันเองดอก แม้นแสงสว่างสิเกิดขึ้นก็ช่าง ตาเห็นอยู่ แม้นตาในก็ช่าง ตานอกก็ตาม แต่ไม่ได้คิดกับสิ่งที่เห็น หูได้ยินอยู่ แต่ไม่ได้คิดกับสิ่งที่ได้ยิน กลิ่นมีอยู่กระทบอยู่ แต่ไม่ได้คิดกับสิ่งที่ได้ดม ที่ได้กลิ่น หอมเหม็นก็ช่างนะ บางทีร่างกายมันยืดขึ้น ยาววืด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  แต่เฮาบ่ต้องไปสงสัย บ่ต้องไปตกใจกับมัน เอาความรู้สึกนี่จับอย่างเดียว จับความรู้สึกนี่อย่างเดียว ในระหว่างกลางหน้าผากนั่นแหละ บางทีมีอีหยังที่ลอยลงมาจากอากาศจังซี้ เฮาก็เบิ่ง เบิ่งแต่บ่คิดแม่น แต่สิเว้าเปรียบเทียบ คือเฮานั่งอยู่หม่องนั่งเฮาเองอยู่หน้ากุฏิทางนอก แล้วก็นั่งเบิ่งนั่นฟังธรรมมั่ง คนเว้ากันพุ้มพัมพุ้มพัมมา จนเข้าใจว่าบ่ได้คิดเด้ แต่ว่ามีความรู้สึกว่าคือคนอีหลี หันเบิ่งแต่บ่คิด หันไปเองโดยอัตโนมัติ โดยบ่มีความคิดว่าสิหันแหม มันมีบ่หวังแต่กูสิสูนสักคนเนาะบาดนี้ หันเบิ่งแต่ว่าบ่คิดแหม หันเบิ่งว่านึกว่าพวกนั้นพวกนี้มา บางทีมันคือจั่งหาแต่เฮาก้มนี่ ย่างกายไปกายมาบักหลายพุ้นบาดนี้ เงยหน้าเบิ่งแต่ว่าบ่คิดว่าสิเงยหน้าเบิ่ง แต่ว่ามันเงยไปเอาเองนี่แหม เข้าใจบ่เดี๋ยวนี้ อุ้ย สูนซะเนาะบาดนี้ เคยเป็นอยู่บ่พวกนี้ มันเงยเบิ่งโดยบ่ได้คิดว่าสิเงย มันหันเบิ่งโดยบ่ได้คิดว่าสิหัน จั่งซั้นแล้ว เป็นจั่งซี้ตลอด นั่นแหละจึงเลยว่ามันเป็นปกติแล้ว ส่ำสิว่ามาฮู้นั่นเห็นนี่น่ะ แต่เฮาบ่ได้เอามายืนยันตัดสินกับไผ แล้วจึงว่าเปรียบเทียบอยู่เมื่อวานนี่ก็ดี ส่ำความรู้จำของพวกเจ้าอย่าเอามาคุยเด้อ แม่นบ่ล่ะ แต่ความรู้จริงๆ เฮายังบ่ยืนยันตัดสินว่ามันจริงพุ้นน่ะ แบบว่าบ่ได้ถือเอาจักอันจักอย่างเลยพุ้นล่ะ แต่ว่าเห็นอยู่ รู้อยู่ หังบ่ถือว่าจริง หังบ่ถือว่าบุญ หังบ่ถือว่าบาป หังบ่ถือว่าผิด หังบ่ถือว่าถูก คือมันบ่มีหยังแล้วแหม หันเบิ่งโดยบ่ได้คิดนี่ แปลกประหลาดบ่ล่ะ นั่นแหละ มันเหมือนกับปฏิกิริยาเอฟเฟกต์นั่นแหละ สมมุติว่ายุงกัด เฮาบ่ได้คิดว่าสิตบเด้ แต่ว่าตบปั๊วโลดแหม เอา มึงคิดจะสิตบอยู่บ่จั่งซี้ มึงเคยเป็นบ่ นั่นแหละ ต้องเทียบจั่งซี้ จั่งง่ายแน่ เพราะหลายคนเป็นอยู่ ถูกยุงกัด บ่ได้คิดว่าสิตีมันตายเด้ แต่ว่ามือมันไป เนาะ จั่งซั้นแหล้ว นั่นแหละ ลักษณะนั้น หันเบิ่งโดยบ่ได้คิดว่าสิหัน เงยหน้าเบิ่งบ่ได้คิดว่าสิเงยหน้า บางทีมีอิหยังลอยมาเทิงฟ้าก็เงยเบิ่งอยู่ เพราะว่าเฮาก้ม เฮาก้มอยู่ แต่ว่าเฮาเห็นนี่แหม เข้าใจบ่นี่ แต่ว่ามันก็เงยขึ้นไปเองโดยบ่ได้คิดว่าสิเงยเบิ่งนี่แหม รู้จักเบิ่งบ่ได้ พวกบ้านนอกหั่นน่ะ แปลว่าดู แหงนหน้าดู ภาษาไทยแท้เด้ รู้จักบ่นี่ เงยเบิ่งโดยบ่ได้คิดว่าสิเงยนะ บางทีมันมองทะลุออกไปฮอดใต้ดินพุ้นเด้ มันแปลกประหลาดอยู่เด้ พุ้นเห็นเบิดนั่นล่ะ ในเมืองนั่นเมืองนี้ แต่ว่ามันไปดึงมาให้ผู้ใดเบิ่งเป็นรูปธรรมบ่ได้ ก็เลยว่าความรู้จริงเฮาก็ยังบ่เอามายืนยันตัดสินว่ามันจริง สิว่าภาษาหยังกับความรู้จำ ที่เข้าใจว่าตัวเองมีความรู้แล้ว อ้างกูอยู่ได้ เนี่ย เขาไปถือแล้ว เห็นบ่ล่ะ ถือเอาละเด้นั่น จั่งซั้นแหละ เฮาบ่ถืออีกอย่างเด้ แต่ว่านำมาเว้าเพื่อเป็นเครื่องประดับสติปัญญา หรือประกอบกับคนที่เคยเป็นจั่งซี้นะ เพื่อให้หยัง เพื่อให้วาง บ่แม่นเพื่อให้ถือเอาเด้ เฮารู้อยู่ เฮาบ่ได้แม่นผู้รู้เนาะ จั่งว่าล่ะ เฮาบ่ได้ถือเอาสิ่งที่เฮารู้ บ่ได้เอาไปยืนยัน บ่ได้เอาไปตัดสินผิดถูกกับไผเด้ จริงหรือปลอมหยังก็บ่ได้ตัดสิน แต่เว้าให้ฟังซื่อๆ เด้นี่ แล้วฝึกไปเถอะ มันบ่ได้เฮ็ดหยังอีกดอก บาดนี้ อีกพวกหนึ่งก็คือ จิตในจิต หรือสังเกตจิต หรือสังเกตความคิด อีกระดับหนึ่งของอีกพวกระดับหนึ่งเด้อ พวกนั้น มันบ่ได้จับลมดอก มันบ่ได้จับอาการปีติในกายหม่องใดหม่องหนึ่งดอก แต่ว่ามันสิเป็นเอาเองของมันดอก พวกเห็นความคิดเจ้าของไหลไป แต่ว่าบ่ได้คิด จั่งว่าล่ะ นี่อีกแบบ และเป็นลักษณะนั้นก็มี หันเบิ่งโดยบ่ได้คิดแหม นะฮะ บ่ได้ว่าตั้งแต่อยู่ผู้เดียวเลย อยู่หลายๆ คน นำเช้าก็เฮานั่งอยู่ ควักนำหลังนำข้างนำแอวนี่ เป็นศอกใส่อยู่กำลังมือกันเลย ทั้งเทื่อก็อวยเบิ่ง ห้วย มึงสิเอาแม่งหยังกะด้อเนี่ย จักหน่อยกูสิให้ บ่ให้เขามาใกล้กูเด้นี่วะเนาะ คือจั่งพวกผีพวกเปรต จักว่าล่ะ พวกเปรต พวกหิวกระหาย แค่ได้อยู่ใกล้ เหมือนกับว่า แม่นบ่ได้กินอาหาร แต่ว่าอยู่ใต้ฮ่มไม้ได้ มันก็ยังเย็น จักว่าล่ะ ซั่นตั๊ว คือเฮาย่างตากแดดมาเมื่อยแฮงอ่อนล้าหลาย เอาไปนั่งพิงฮ่มไม้ ฮ่มไม้นั่นล่ะ เย็น มันก็ยังดีกว่าที่ฮ้อนอยู่จั่งซั้น ไหม้อยู่จั่งซั้นเนาะ แต่ว่าจั่งว่านั่นแหละ มันโลภขนาดนั้นแหละ มันคือไปควักเอาน่า นั่นแหละ ถึงบอกว่า แต่เฮาบ่เว้าออกไปเด้ แต่ว่าเว้าทางใน เรียกว่าล่ะ โอ้ย กูสิให้มึงใกล้กูบ่เนาะ กูรำคาญ ซั่นแหละก็มีเด้ นั่นแหละ หลายๆ อย่าง เว้าให้ฟัง ว่าตั้งใจฝึกหัดไปเถอะ ของหมู่นั่นก็ดี อันดับต้นแรกอะ ลมหายใจกับอุณาโลม ถ้าลมหายใจหายไปแล้ว เหลือแต่อุณาโลม เป็นสองแล้ว จักว่านะ ถ้าอุณาโลมหายไป มีแต่ความอิ่มเอิบ ปีติปราโมทย์ หรือสงบทางใน นี่เป็นฌานสาม ฌานสี่มันบ่มีความรู้สึกทางกายหรอก แต่ว่าหรอก นะ ตัวเอง แต่ละคนฝึกไป เฮ็ดจั่งใดเฮาก็เกิดมาตายอยู่แล้วล่ะ คนบ่ฝึกหัดหนังมันก็ตายคือกันแหละ คนฝึกหัดก็ตายคือกัน ตายเร็วกว่าพวกบ่ฝึกหัดซ้ำ เนาะ กสิณ แล้วก็จะไปเงินจะไปแค่ไผนะ คนปฏิบัติธรรมนี่มันเป็นความจริงเด้อ เฮาสิถืกมารริดรอนหรือรังควานกวนตลอด แต่ว่ามารนั่นก็เป็นมารในใจเฮาคือเก่าแหละ เป็นอภิสังขารมาร ใหญ่หมู่เบิดในมารทั้งหลาย กิเลสมารขวางแบบใดทางใน บางทีก็ไปหลับตา หรือฝันเห็นเลข หรือเห็นเลข หรือเห็นนั่นเห็นนี่ ถ้าว่าทันได้ซื้อบ่เป็นหยัง ได้ถืกเบิด ถ้าซื้อแล้วผิดโลด ศูนย์ได้บัดนี้ เนาะ นั่นแหละกิเลสมาร หรือบางคนฝึกไปดีแล้ว ดีแล้ว ดีแล้ว เอาความได้ดังใจ หรือเอาทรัพย์สมบัติมาให้เด้ หลงไปนำเด้ คือมันสิมีลาภสักการะเกิดขึ้นจั่งซี้นะ แม่นบ่แม่นพระสงฆ์หยังก็ซ่างล่ะ มันสิรู้สึกว่าค้าขายก็ดี นั่นก็ดีแหละ เลยบ่มีเวลาภาวนาจั่งซี้แหม นี่เอิ้นว่ากิเลสมาร ขันธมาร บาดนี้คือหยัง เจ็บแข้งเจ็บขานั่นแหละ แต่ว่าเฮาบ่ให้ไปอดไปทน เพราะว่ามันมีผู้ใดสู้ความรู้สึกทางกาย เวทนาทางกายได้ดอก บ่มี พระอรหันต์ก็บ่สู้ ปวดแอวคือกันนั่นแหละ แม่นบ่ซั่น ภาษาหยังกับเฮา จึงบอกว่าบ่จำกัดท่า ยืนเดินนั่งนอน ถ้านั่งแล้วพลิกคิงโลด เป็นหยัง แต่มันสิเจ็บขาปวดแอวดอก เนาะ แต่ว่าอย่าพลิกออกจากใจ อย่าพลิกออกจากลมหายใจนี่ อย่าคิดออกจากความรู้สึกนี่ ผู้อยู่สอง ผู้อยู่หนึ่ง ผู้อยู่หนึ่ง ลมหายใจกับอาการปีติ จะพลิกออก ถ้ามันปวดขา มันก็ความรู้สึกมันบอกอยู่ดอกเว้ย บ่คิดก็พลิกได้เด้ล่ะ คือจั่งเฮาหันเบิ่งโดยบ่ได้คิดนี่แหม แล้วคือยังตบยุงโดยบ่ได้คิดว่าสิตบยุงแหม มันก็เปียกไปโลดเด้ล่ะ ตายซ้ำ ตายก็เห็นรู้เด้ล่ะว่าตาย จักว่าล่ะ แต่ว่าบ่ได้คิด จักว่านี่ ซั่นแล้ว นั่นแหละ ฝึกไป เฮ็ดไป อยู่สองกับสองได้แล้วก็อยู่สองไปเลย อย่าไปคิด อย่าไปถอยหลังขึ้นมา ประตูมีอยู่สี่นี่ ชั้นที่หนึ่ง ที่สอง ที่สาม ที่สี่ มันไปสองแล้ว เฮาก็เป็นธรรมดา มันก็งงไปเลย แต่ฟังให้เข้าใจได้แล้ว อ๋อ เพิ่นว่าชั้นสองเนาะ ก็อยู่กับมันโลด จะถอยหลังมาเป็นหนึ่ง แต่ไปสามแล้ว เอ๊ะ กูคือบ่มีความคิดเด้ นั่นเอาความคิดเข้าไปแทรกแล้ว อันที่สามนี่ โล่งๆ เลยเด้ สงบแบบสงบนะ เอิ้นว่าจิตตั้งมั่นในความสงบ ถ้าคิดแทรกปุ๊บบ่สงบแล้ว ว่างก็ให้รู้ว่าว่าง เข้าใจบ่นี่ แล้วมันว่าง มันสงบ เพิ่นเรียกว่าสุขเอกัคคตา สุขใดจะยิ่งกว่าความสงบไม่มี นั่นแล้ว สงบอยู่จั่งซั้น เป็นเอกะ เป็นหนึ่งนะ เฮ็ดอยู่จั่งซั้นแหละ เฮ็ดไปเฮ็ดมาเรื่อยๆ ชินชำนาญ ส่วนการคำว่าวิปัสสนา ก็พิจารณาแล้วก็เห็นตามความเป็นจริงนั่นแหละ ว่าสิ่งทั้งหลายทั้งปวงเกิดดับเท่านั้น บ่ควรเข้าไปถือเอานั่นแหละ เห็นอนิจจัง ถ้ายึดเป็นทุกข์แน่ ทุกข์ตัว เกิดกับดับคืออนิจจังอนัตตาเป็นของคู่กันเด้อ อนิจจังกับอนัตตาติดกันเด้ ถ้าเฮาไปยึดนั่นก็ทุกข์นั่นแหละ ผู้เพิ่นเข้าใจอนิจจังอนัตตาแล้ว ถ้าสิว่าเหลือทุกข์อยู่อันเดียวก็ทุกข์ทางกายเท่านั้นแหละ ทุกข์เพราะว่าร้อน เพราะว่าหิว เพราะว่าหนาว แต่ว่ามันบ่เข้าซึมจิต มันบ่เข้าทางในเพิ่นดอก เพิ่นเข้าใจดีแล้ว จั่งว่า เจ็บท้อง มันก็เจ็บท้องอยู่ ก็ไปปัวมัน ก็ไปหาแนวปัวให้บรรเทาลง ปวดหัวก็กินยา ร้อนก็อาบน้ำเป่าพัดลม หนาวก็ห่มผ้า เพิ่นว่าซั่น นั่นแหละ เนี่ย เขาเจ้าแค่บำบัดทางกายซื่อๆ ทางใจบ่ต้อง บ่มีงานพร้อมแหม โอ้ย เว้าเรื่องพระอรหันต์ เฮาก็บ่เคยเป็นดอก บ่เป็น นั่งเว้าซื่อ นั่นแหละ เฮ็ดไปเถอะ ขั้นสุดท้ายมันบ่ได้มีมรรคอันใดเด้ จักว่าขั้นสุดท้ายเนี่ย มีสิรู้ไปในจิตซื่อๆ เด้ จักว่าล่ะ ขั้นสุดท้าย เขาเจ้าบ่ แต่ว่าเขาเจ้าเดินจงกรมเฮ็ดหยัง ภาวนาเฮ็ดหยัง เพื่อเป็นตัวอย่าง แต่ที่จริงเขาบ่มีแนวเฮ็ดดอกเด้นั่น เบิดงาน ยังแบบเขาใส่ทรัพย์วางใดกัน อย่างน้อยที่เขาไปหั่นนะ จบกิจ โอ้ย จบกิจ หาแต่งคำมาดึงดูดคนไปล่อเงินเขา ทาปากแดงเปรตเลดอยู่ อีห่านี่ แก้มก็ชมพูอ่องตองอยู่ มีแต่กูจะเอามาเป็นเมียแหล้ว มึงสิไปสอนผู้ใดสิจบกิจได้จั่งซั้น มึงยังแต่งตัวแนวนั้นอยู่เนาะ ผมก็ย้อมแดงจ้อยบอยอยู่กวนผีกองกอย กูพ้อมันเลยกูฟาดหนีมันนี่ เนาะ ตาสิน โอ้ย ตาสินดอก จั่งซั้นแหล้ว จบกิจว่าซั้น คอร์สละแสนพุ้นเด้ ไปบ่ ไปขายหน้าไปเด้อพวกเจ้า จบกิจภายใน 14 วัน แม่มึง แนวนั้นก็มีบัดนี้ โอ้ย อีเนาะ อีห่าเอ้ย เดี๋ยวกูฟ้องเด้ กูสิเซิงมึงนี่วะ ย้านกันนะ แท็กซี่ เมี้ยนบ่มึง มึงบ่กล้าเว้า เมียมันว่า จบกิจ 100,000 แม่ง บัดนี้ถ้าเป็น 70,000 เด้ ถ้าอนาคามี จบกิจแห่งอนาคามี 70,000 ว่าซั่น สกิทาคามี 50,000 นะ ว่าซั่น แหม แนวนี้ก็มี โอ้ย พวกปัญญาอ่อนไปเด้ เนาะ พวกปัญญาแก่บ่ต้องไปหรอก แนวนี้ก็มีเด้อ งึดหลาย ทาปากแดงเปรตเลย อีห่าเอ้ย จั่งซั้นแหล้ว เบิ่งผิวมันทาอ้อยออกกุหลาบยังบ่ได้พอแห้ง ตุ้มหูก็ใส่อีก โอ้ สารพัด แต่ผู้ใดไปยืนยันให้เขาจบกิจเนาะ แต่ก็คือว่าหลอกลวงก็ต้องเว้าม่วนเป็นธรรมดา เว้าม่วนสละสลวย ใส่ศัพท์นี่บ้างธรรมดา เขาก็ฟังหัวไปพร้อมกัน มันก็จักหัว บ่ได้ตั้งใจหัวเด้ มันหัว มันหัวเอาเอง เรียกว่าล่ะ ฟังไปมันก็ยิ้มไปนำ หัวไปนำตลอดเลย โอ้ย จบกิจ ไผอยากบรรลุอรหันต์ 100,000 ขนาด แม่งบาดนี่วะ มีเบิดอันใดก็เลย มันเป็นบ้า ถ้ามันเอาเงินซื้อเอาได้ โอ้ย เศรษฐีมันก็มาซื้อเอาหมดตั๊วเนาะ เฮาบ่เศรษฐีว่ามันจบอีหลีแหม กูมีเท่าใดกูป้อมใส่หาใส่ตั๊วเนาะ นั่นแหละจบกิจในพุทธศาสนาพะนะ เขาจะไปฝังติ เบิดอยู่เบิดกินที่ถืกหลอกเนี่ยเนาะ นั่นแหละ หลายๆ อย่างเลือกเอาเฮ็ดเอา ไผก็ดี พระเจ้าเพิ่นก็ให้เฮาพวกเฮาเลือกเอาอยู่ดอก ก็บ่จะบอกว่าเขาดอก เขาจะ ก็สิบ่ดีก็ไปปล้นคนกินอยู่บ่ ฆ่าคนกินอยู่บ่เนาะ แต่ว่านี่ก็ฆ่าทางนั้น ฆ่าทางเศรษฐกิจ ซั่นแหละ หลายอย่างเตือนไว้นะ พวกหลอกลวงมันหลาย มีพระมาเว้านำเด้ จักว่าล่ะ แต่ว่าหน้ามานั่นอีหนึ่งน่ะ สีงามๆ แน่อยู่ดอก เพราะว่ามันบ่ทันเฒ่า แต่มีพระมาเว้ารับรองให้เด้ แต่ติดต่อไปแล้ว เจ้าจบกิจเลยไหมโยม ว่าซั่น แม่งบาดนี้ ตีนทางเรียกบาดนี้ บักห่าเอ้ย จบกิจเลยไหม ว่าซั่น แล้วเขาหลอกเด้อ แนวนั้นเด้อ เราบ่บอกชื่อเขาดอก มันสิบ่มีหม่องทำมาหากิน แต่ว่าพวกบวชใหม่ก็ตั้งใจ พากันศึกษาเอา อย่าเอาแต่ยอดมาคุยกันหลายเด้อ จักหน่อยมันสิเถียงกัน มันสิตีกันเด้ อรหันต์แบบนั้น อรหันต์แบบนี้ ตาทิพย์หูทิพย์แบบนั้นแบบนี้ นิมิตจังซั่นจังซี่ โอ้ย จักหน่อยมันสิตีกันเด้อ อรหันต์สิตีกัน นั่นแหละ ค่อยๆ เฮ็ดไปนั่นแหละ อย่าเอาความอยาก ความอยากตัวนี้เป็นมรรค มันบ่เป็นบาป แต่ว่ามันก็เป็นตัณหาอันละเอียด เข้าใจบ่ล่ะ มันเป็นตัณหาอันละเอียด เป็นกุศลสังกัปปะก็ว่า เป็นความอยากอันพ้นทุกข์ นั่นแหละ มันไปคาตัวเดียวนั่นแหละ ส่วนมากพระอนาคามีคืออยากบรรลุอรหันต์ เป็นความอยาก แต่ว่ามันก็คาอยู่หน่อยๆ นั่นแหละ จักว่าล่ะ เอา สมาทาน